คนตุ๊กข์คนจ๋น คนดีคนฮ้าย ก็ต๋ายมอดไหม้เป๋นดิน แม้แต่ตุ๊เจ้า ผู้ตี้ทรงศีล ยังม้วยจีวิน นอนต๋ายขวางหน้า หวังเอาอะหยัง ป้ออุ๊ยแม่ป้า แผ่นพระสุธายังม้าง บ่าหินบ่าผา ก้อนเตาโหจ๊าง ยังฮู้แตกอ้าเป๋นฮอย ฮิหาไปเต๊อะ บ่ต้องไปขอย เงินเตามอนดอย เอาไปบ่ได้ เอาไปบ่ได้ 10 นิ้ววันตา ขอกราบไหว้สา มายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จูรูปจูต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจูผู้จูคน เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกับปี้โยม อี่ป้ออี่แม่ ป้อออกแม่ออกตังหลาย เป๋นเจ๊าวันเสาร์ตี้ 9 เดือนกรกฎาคมนะ วันนี้วันตี้ 9 แล้วเน่อ ศรัทธาญาติโยมตังหลาย แหมบ่กี่วันแล้วก็จะเข้าพรรษา ก็เกมเน่อเกมโต เกมอกเกมใจ๋ ล้างเน่อล้างโต ล้างใจ๋หื้อสะอาด ยื้อแล้วบอกล้างใจ๋หื้อสะอาด ก็เฮาจะไปรองรับเอาบุญใหญ่บุญหลวง งานเข้าพรรษานี่ บุญงานเข้าพรรษา วันตรงกับวันตี้ 13 นี่ วันตี้ 13 นี่เป๋นวันอาสาฬหปู๋จานะ ศรัทธาญาติโยมตังหลาย วันตี้ 12 นี่เป๋นวันห้างวันดานี่ ใผก็ตองห่อดอก ห่อข้าวต้ม ข้าวนึ่ง ข้าวอะหยังก็ต่างๆ นานา วันตี้ 13 ก็วันอาสาฬหปู๋จา 14 ก็เข้าพรรษาตุ๊เจ้านะ ศรัทธาญาติโยมเข้าพรรษาวันตี้ 13 หลังจากเข้าวัดฮับศีล ฮับตาน มาตานหยังเรียบร้อย ฮับศีลฟังธรรมหยังเรียบร้อย เสร็จปุ๊บก็เข้าพรรษา อธิษฐานเป๋นพุทธมามกะนะ วันตี้ 14 ตุ๊เจ้าพระเณรก็เกมเน่อเกมโตไปเข้าโบสถ์ ไปฟังพระปาฏิโมกข์กั๋น ไปชำระศีลกั๋นนะ เนี่ย ก็เถิงบอกว่าหื้อเฮาเกมเนื้อ เกมโต๋ เกมใจ๋ หื้อเฮานี่จะได้มีจิตใจ๋ตี้ขาวสะอาด ตี้บริสุทธิ์ผุดผ่อง เรื่องอะหยังต่างๆ ตี้มันสุมโหอะหยังต่างๆ ป่อยมันไปเต๊อะ ป่อยวางมันไป บ่ต้องเอามากึ๊ด เอามาหื้อมันหกสมองน่ะ ศรัทธาญาติโยม ก็เอามาเป๋นกำกึ๊ดมาหกสมองอยู่อั้น มันตึง โอ้ย เจนต๋ายอะพุ้นน่ะ เจนต๋ายมันตึงบ่แล้วบ่หาย มันตึงเป๋นกำกึ๊ด อะหยังตี้เฮาสะ เฮาป่อย เฮาวางไป ป่อยมัน มันก็เบาเนื้อเบาโต๋ เบาโห เบาสมองของเฮา บ่ต้องเอาไปสะสม ไปสั่งสมไว้ สิ่งตี้จะสั่งสมสะสมก็คือบุญกุศลเต้าอั้นนะ สะสมไปเต๊อะ สั่งสมไป บุญเล็กบุญน้อยทำไปติ๊กๆ ไอ้เรื่องไร้สาระเรื่องต่างๆ นี่ ปลดป่อยมันไป ป่อยวางมันออกไปเห เฮาตุ๊กข์มาตึงจีวิต ค่อนจีวิตแล้ว ศรัทธาญาติโยม เฮาเผชิญ เฮาผจญมานี่ ฮู้ฮ้อน ฮู้หนาว ฮู้ตุ๊กข์ ฮู้ยาก ฮู้สุข กู้สิ่งกู้อย่างผ่านมาหมดแล้ว เถิงบั้นป๋ายจีวิตของเฮา เฮาก็ป่อยวางไปเห ป่อยวางไป อันตี้เหลืออยู่ก็หื้อละอ่อนมันสะสาง หื้อละอ่อนมันหิหากั๋นไป หื้อเฮาปลดระวางของโตเฮาเองไปเลย บ่ต้องไปรอหื้อมันปลดเกษียณ 60 ก็ค่อยปลดเกษียณ บ่ต้องไปรอ เพราะว่าหยัง เฮาจะได้มีเวลาเป๋นของโตเก่า มีเวลาเป๋นของตั๋วเองหื้อพ่อง เฮายุ่งกับครอบครัว ยุ่งกับเรื่องนั้นเรื่องนี้มาหนักแล้ว เฮาก็ป่อย เฮาหาความสุขใส่โต หาบุญหากุศล ทำเปื้อโตเก่าหื้อพ่อง มันเถิงจะได้ว่าได้ครบทุกรสชาติ ก็ตุ๊เจ้าก็อู้ได้ก่ะ แล้วศรัทธาญาติโยมอะ ก็เฮาหยุด เฮาป่อย เฮาวาง เฮาอย่าเอาหยังมากิ๋นมาใจ๊ ก็เพราะเฮากึ๊ดอย่างอั้น ศรัทธาญาติโยมตังหลาย ไอ้กิ๋นไอ้วานั่นน่ะ ไอ้เซาะวาหากิ๋นนั่นน่ะ มันก็ธรรมดา ธรรมดาของคนเฮาเนี่ย มันต้องกิ๋นต้องใจ๊ ต้องกิ๋นต้องใจ๊ ต้องฮิต้องหา ก่อนบ่ฮิบ่หา มันก็บ่มีบ่มา ก่อนเฮาฮิหา แต่ว่าเฮาจะไปโลภล้ำ จะไปโลภล้ำ ก็คือว่าเฮาหาก็มอกปอกิ๋น ปออยู่ ปอใจ๊ในบั้นป๋ายจีวิต ปอไว้ไปทำบุญทำตานหื้อพ่อง เต้าอั้นก็ปอแล้ว บ่ต้องไปนึกว่า โอ้ จะต้องฮิหามาเก็บ ก็อย่างตี้บอก ต๋ายไปก็บ่มีอะหยัง เปิ้นเอาน้ำหดมือ หดน้ำศพ น้ำหยดเดียวเฮาก็ยังเอาไปบ่ได้ ศรัทธาญาติโยม พอหดไปมันก็ไหลลงในภาชนะ หรือลงในหม้อในไหในกะละมังไปแล้ว หรือในสลุง มันก็เต้าอั้น บั้นป๋ายจีวิตของเฮา ก่อกวยหื้อหนักตี้สุดก็คือบุญกุศล เพราะมันจะติดโตเฮาไป มันจะเป๋นใบเบิกตางหื้อเฮา หื้อเฮาเนี่ยได้นำไปกิ๋นไปใจ๊บนยมโลก ต่อหื้อเปิ้นเผา หรือเอาสตางค์ยัดปากยัดในกระเป๋าเสื้อกระเป๋าอะหยังก็ต๋ามนะ หรือว่าตานสตางค์เปิ้นก็ต๋าม มันจะได้กิ๋นได้ใจ๊ ศรัทธาญาติโยม ไปอยู่ตางบนมันใจ๊กับบาปกับบุญเต้าอั้น เป๋นเสบียง หรือว่าเป๋นใบเบิกตาง เป๋นใบผ่าน ใผบุญนักก็ผ่านขึ้นสวรรค์ปุ้น ใผบุญหน่อยบ่ได้ทำบุญ ก็เหมือนคนตุ๊กข์คนจ๋น ต้องไปใจ๊กรรมในหม้อนรก เนี่ย เถิงบอกว่า เฮาแป๋งใจ๋ใสๆ แป๋ง ใจ๋หื้อมันขาวสะอาดก่อนตี้จะไปฮับบุญใหญ่วันเข้าพรรษา บ่ต้องเอาเรื่องไร้สาระต่างๆ นานา หรือเอาเรื่องตุ๊กข์เรื่องอะหยังต่างๆ ไปสุมโห ไปนั่งไหว้พระ พระก็ดีไหว้ ตังบ้านก็ยุ่งยะยุ่งยาก ตั๋วน้อยมันจะไปโฮงเฮียน ตั๋วน้อยมันจะมีหยังกิ๋นก้าหา อย่างอั้นอย่างอี้ โฮงหน้าพะวงหลัง จิตใจ๋บ่ตั้งมั่น ล็อกแล็ก ล็อกแล็ก เหลียวหน้าเหลียวหลัง ระแวงไป เนี่ย เพราะใจ๋เฮาบ่มั่น โตมาแต่ใจ๋อยู่บ้านปู้นน่ะ มันก็บ่เกิดประโยชน์ เกิดผลประโยชน์หยังขึ้นมาเลย ศรัทธาญาติโยม บุญก็ได้ แต่มันบ่เต็มร้อย มันก็ได้ตี้เฮาได้มา ยังมีเวลา ยังสละเวลามา บางคนเปิ้นใค่มา โอ้ย ใค่มาวัด ใค่มาวา ใค่มาฟังตุ๊เจ้าพระเณร เปิ้นเตสน์ธรรม แต่มาบ่ได้ด้วยสังขารก็มี อันเนี้ย คนตี้เปิ้นตั้งใจ๋อยู่ตี้บ้าน แต่โตบ่ได้มา อันนี้เปิ้นได้บุญนักเลยนะ เพราะว่าจิตใจ๋เปิ้นตก จิตใจ๋เปิ้นมาแล้ว ศรัทธาญาติโยม จิตใจ๋เปิ้นอยู่วัดนี่แหละ แต่โตด้วยสังขารอะหยังก็ต๋าม ตี้ว่าทำหื้อมาบ่ได้ เปิ้นยกมือโถมโห ได้ยินเสียงในวัดในวาตุ๊เจ้าเปิ้นเตสน์ธรรมกา เตสน์ธรรมหรือว่าเปิ้นสวดมนต์ ใจ๋เปิ้นเป๋นธรรม ใจ๋เปิ้นติด บุญกุศลก็เกิดจากใจ๋ของเปิ้น เนี่ย เพราะฉะนั้นแล้ว เวลาเฮามาวัดมาวา บ่ต้องเอาเรื่องอะหยังกู้สิ่งกู้อย่าง ศรัทธาญาติโยม หันแล้วหลายคนหลายตี้หลายตาง มาวัดนี่มาแต๊เนาะ โอ้ มา บางคนก็มาก่อนเปิ้น บางคนก็มาก่อนเปิ้น โอ้ย มา โอ้ ผ่อแต่งโตใส่ชุดขาว ใส่หยังจาดีแต่งโตมา มาผ่อ มาผ่อดีผ่อฮ้ายตุ๊เจ้าพระเณรในวัด ตุ๊ ก็อันนี้ยังบ่เยียะอ่ะ ตุ๊ อันนี้ยังบ่ทำล่ะ ตุ๊ อันนั้นไปไหน อันนี้ไปไหน มาเปื้อจะมาผ่อ มาจับผิดตุ๊เจ้าพระเณรก็มี นี่ มาสอดส่องดูแล มาผ่อ มาติ มาตาย ด้วยความหวังดีของเปิ้นเนาะ เปิ้นก็หวังดีนะ ศรัทธาญาติโยม เปิ้นมาก่อนปุ๊บ เปิ้นมาผ่อ มาดูแล มาเป๋นผู้จัดก๋านในวัดเลย ตุ๊ อันนี้ไปไหนอะ ยังบ่มาเกมไว้ ตุ๊ อันนั้นไปไหน ยังบ่มาเกมไว้ โอ้โต้ เปิ้นกัง เปิ้นแก้นนะ อันนี้ก็มีนะ เนี่ย ถึงบอกว่าเวลาเฮาไปวัดไปวา หื้อเฮาปล่อยวาง หื้อป๋งไปเห ตุ๊เจ้าพระเณรในวัดในวา หรือว่าใผเรื่องอะหยังใผนั้น บ่ต้องเอามาอู้ บ่ต้องเอามาเล่าสู่กั๋นฟังในวัด ในวัดเนี่ยมันจะมีก้าศีลก้าธรรม ศรัทธาญาติโยม เฮาบ่ต้องไปติไปตาย บ่ต้องไปว่า บ่ต้องไปเอาเรื่องตังนอกนี่เข้ามาอู้กั๋นในวัด มาเล่ากั๋นซ้อสุมโหกั๋นแล้ว เอาละ ผ่อเนาะ วันศีลวันธรรมแต๊ๆ มาวัด วันเข้าพรรษาแต๊ๆ ก็มาวัดหอ มันจะเป๋นบาปเป๋นกรรม มันจะบ่ฮู้จักบาปบุญคุณโทษ โอ้ย ว่าเปิ้นสารพัดอย่าง ต๋านี่สอดส่อง คนนั้นมาก่อ คนนี้มาก่อ คนนั้นบ่มา ใผบ่มาก็โดนว่า เนี่ย มันเป๋นอย่างอี้นิสัยคน มันเป๋นอย่างอี้กั๋น มันมีกู้ตี้กู้ตาง ถ้าใผตี้ประพฤติ หรือว่าใผตี้ทำ หรือฟังอยู่ ก็หื้อเปลี่ยนแปลงจิตใจ๋หื้อ ศรัทธาญาติโยม มันบ่ใจ้จะดีนะ เปิ้นจะมาบ่มาก็เรื่องของเปิ้น บางครั้งมันก็เป๋นด้วยเหตุของเปิ้นก็มี เหตุจ๋ำเป๋นบางอย่างก็มี ก็อย่างตี้บอก บางครั้งเปิ้นติดขัดมาบ่ตัน หรือว่ามาบ่ได้ หรือว่าด้วยอะหยังก็ต๋าม แต่จิตใจ๋เปิ้นมา ตรงข้ามกับเฮานี่ มาวัดแต๊ๆ ก็ผ่อฮ้ายผ่อดีคนนั้นคนนี้เปิ้น มันก็เลยกลับตาลปัตรกั๋นไป ไอ้คนมาบ่ได้บุญ ไอ้คนอยู่บ้านได้บุญกว่า เพราะใจ๋เปิ้นตกดู ใจ๋เปิ้นนึกอยู่เสมอ นึกอยู่ตลอดเวลา ภาวนาอยู่ โอ้ย ใค่หื้อร่างก๋ายแข็งแรง หื้อร่างก๋ายดีเนาะ ใค่ไปวัด ใค่ไปทำบุญ ใค่ไปฟังตุ๊เจ้าเตสน์ธรรม ตรงกั๋นข้ามกับคนอยู่ในวัด แต่งตั๋วมาจาดดี มาเถิง โอ้ คนนั้นก็มา คนนี้ก็มา เนี่ย มันอย่างอั้นอย่างอี้ก็เสริมเข้าไป ปากคนนี่มันยาวเหลือปากก๋านะ ปากก๋าว่ามันยาว เฮากำมันขึ้นมาเป๋นเล่มนี่นะ เขียนไปน้ำหมึกยังมีหมด แต่ปากคนมันบึ้งบ่จบ พดบั้นใต้ พดบั้นเหนือ โอ้โธ่ เปิ้นตึงฮู้หมดนะ ถามได้ ใค่ฮู้อย่าไปถามเต๊อะ เปิ้นตึงฮู้หมด บ่ฮู้อย่างเดียวนั่นแหละ บ่ฮู้ตั๋วเก่า เรื่องตั๋วเก่านี่บ่ฮู้ ตั๋วเก่าดีหมด มันเป๋นอย่างอั้น เพราะฉะนั้นแล้วเป๋นจิตเป๋นใจ๋ หรือว่าบ้านใดเมืองใดมี เฮามีนักมีหลาย เฮาก็บ่ต้องไปฟังมัน ปล่อยมันอู้ไป บ่ต้องไปเสวนาเปิ้น ในธรรมเปิ้นจึงบอกดู อเสวนาจะพาลานัง บัณฑิตานัญจะ เสวนาปูชาจะปูชนียานัง เอตัมมังคลมุตตมัง นะ บ่ต้องฮู้ว่าคนนี้เป๋นคนพาล เป๋นคนชอบหาเรื่อง ชอบใส่ร้ายป้ายสี เฮาก็บ่ต้องไปเสวนา คือบ่ต้องไปอู้ ไปคบ ไปคุย มันอู้ เออ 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 แล้วก็เตียวหนี ปิดหูตั๋วเก่า บ่ต้องไปปิดปากคนอื่นเปิ้นหรอก ปิดปากมันจึงปิดบ่หมด แต่ปิดหูตั๋วเก่า คือบ่ต้องไปฟัง เตียวหนี มันใค่อู้อู้ไป มันใค่ว่าหยังก็ว่าไป บ่ต้องไปสมโรงกับเปิ้นนะ สุมาศรัทธาญาติโยม เปิ้นว่า กำพังเพยเปิ้นว่า หมาเห่า บ่ต้องไปเห่าตอบ ก็หมายความว่า ปล่อยมันเห่าไปเถาะ ก็ลองเฮาไปเห่าตวย หรือว่าไปเถงไปนี่กับมันนะ มันก็มีหมาเพิ่มเป๋นสองโต๋ อันนี้เป๋นก๋านเปรียบเทียบหื้อฟัง เนี่ย มันมีกู้บ้านกู้เมือง ปฏิเสธบ่ได้ ของอย่างอี้ ในเมื่อเฮาฮู้แล้ว เฮาหลบหลีกได้ เฮามีแขนมีขา เฮาเตียวหนีเห เอามือปิดหูเตียวหนีเห บ่ต้องไปฟังมัน ฮู้ว่านิสัยมันเป๋นอย่างอี้ มันติดเป๋นสัน สันอะหยัง สันดอนยังขุดนะ ยังขุดยังม้างได้ แต่สันดานของคนนี่มันยังว่านั่นแหละ มันติดเข้าไปอีกแล้ว พดกระดูกดำบุญ เนี่ย ก็ถึงบอกว่า บ่ต้องไปสนใจ๋ บ่ต้องไป นี่ ไปอู้ ไปเอ่ย ไปคลุกคลีอยู่กับมัน ก่อนอั้นเฮาก็จะโดนไปกับเปิ้นเหมือนกั๋น อย่างตี้เปิ้นว่า กำ ปิ้นว่าห้าอย่าง ห้าคนประเภทห้าอย่างนี่นะ ห้ามเข้าใก้ มันจะทำหื้อเฮาเสียไปตวย อย่างตี้นึ่งก็คือ จะไปร่วมวงกับคนชอบจับผิดอย่างตี้ว่ามานั้น ชอบจับผิดคนนั้นคนนี้ โอ้ คนนั้นตึงอย่างอั้น คนนี้อย่างอี้ บ่จับถูกเปิ้นสักเตื้อ ไอ้ตี้ถูกเปิ้นก็มี ไอ้ตี้ดีตี้ฮ้ายมันก็มีในโตของแต่ละบุคคล กู้คนน่ะมีดีมีฮ้ายอยู่ในโต ศรัทธาญาติโยม ปฏิเสธบ่ได้ แม้แต่ตุ๊เจ้า พระเณรเหมือนกั๋น ก็มีดีมีฮ้ายอยู่ในโตเหมือนกั๋น อยู่ตี้ว่าเฮาจะเอาดีหรือฮ้ายออกมา ออกมาแสดงหื้อเปิ้นฮู้เปิ้นหัน ก่อนเฮามีจิตใจ๋ดี จิตใจ๋เป๋นบุญเป๋นกุศล เฮาก็เอาดีของเฮานั่นแหละออกมา ออกมาทำ มาปฏิบัติ มาแสดงออกหื้อเปิ้นหัน เถิงก๋านกระทำ เปิ้นฮ้องว่าทำกรรมดีนั่นแหละ บางคนสวมบทฮ้ายเป๋นนางร้ายตลอด นะ บ่ฮับบทเป๋นนางเอกพระเอกสักเตื้อ เป๋นบทร้ายตลอด นะ เปิ้นว่า ชอบตี๋บท เอาเรื่อง เอาแสดงอาก๋านตี้บ่ดีออกมา บ่งบอกหื้อเปิ้นฮู้ว่า อ๋อ โตฉันเป๋นคนอย่างอี้ เป๋นก๋านประกาศหื้อเปิ้นฮู้เปิ้นหัน ศรัทธาญาติโยม ประกาศหื้อเปิ้นฮู้ว่าโตเก่าเป๋นคนลักษณะแบบไหนอย่างใด เต้ากับประจานโตเก่า แต่โตเก่าผ่อโตเก่าบ่หัน โบราณเปิ้นว่า ก่อนออกจากบ้าน บ่ว่าแม่ญิงป้อจาย ก่อนออกจากบ้านหื้อเฮาเนี่ย เข้าไปส่องกระจกผ่อเหก่อน ไปส่องแว่นผ่อเห ก่อนออกจากบ้าน ผ่อเปื้ออะหยัง คนปกติธรรมดาก็จะบอกว่า โอ๊ย ฉันสวย ฉันหล่อหรือยัง นั่น แต่มันเป๋นกุศโลบายหื้อเฮาได้ฮู้ว่า ก่อนเฮาจะออกจากบ้านไปพบปะผู้คน หื้อเฮาชะโงกดูผ่อโตเก่าเหก่อน มาผ่อเงาโตเก่าเหก่อน ว่าเฮาพร้อมหรือยัง เฮาดีปอแล้วกา ก่อนตี้เฮาจะออกจากบ้าน แล้วก็ไปว่าไปติคนนั้นคนนี้ ไปว่าคนนั้นคนนี้เปิ้น หื้อเฮาผ่อโตเก่าหื้อเรียบร้อย แล้วก่อยออกไป มันเป๋นกุศโลบายหื้อเฮาเนี่ย เป๋นก๋านเตือนสติหื้อเฮาฮู้โตอยู่เสมอว่า เออ เฮาจะออกไปตังนอกแล้วเน่อ เฮาจะต้องไปพบปะผู้คนมากมาย ฮู้จักพ่องบ่ฮู้จักพ่องนั่นแหละ บ่ฮู้อะหยัง ต้องออกไปเผชิญกับคนภายนอก แน่นอนมันต้องมีอะหยังหลายสิ่งหลายอย่างตี้เฮาบ่กึ๊ดบ่ฝัน มันก็เกิดขึ้นมาในโตเฮา เพราะฉะนั้นเฮาต้องเตรียมพร้อมในก๋านตี้จะออกจากบ้าน ก็เป๋นเหมือนกับว่าเฮาต้องสำรวจโตเก่าก่อน เฮาดีปอหรือยัง เฮาพร้อมหรือยังนะ แล้วเฮาก็ค่อยออกไป เฮาจะบ่ไปผ่อฮ้ายผ่อดีคนนั้นคนนี้ หื้อเฮาผ่อโตเก่า ปฏิบัติโตเก่าหื้อดีก็ปอแล้ว เฮาบ่ได้เป๋นทำงานเป๋นแผนกสำรวจร่างก๋ายหรือสำรวจโตคนนั้นคนนี้ นิสัยคนนั้นคนนี้ บ่ได้ไปสำรวจสำมะโนครัวของคนนั้นคนนี้เปิ้น เฮาบ่มีหน้าตี้ เฮาก็บ่ต้องไปยุ่งกับมัน เฮาก็ป่อยมันก่ะ บ่ต้องไปยุ่งกับมัน เฮาก็ผ่อเอาโตเฮาหื้อดีปอ เอาโตเฮาหื้อรอดก็ปอ เนี่ย ในข้อตี้นึ่ง เปิ้นว่า อย่าร่วมวงกับคนชอบจับผิด เนี่ย เฮาบ่ต้องไปรวมวง บ่ต้องไปนี่กับมัน ก่อนเฮาไปรวมตวย เฮาก็เป๋นบ่ผิดหยังกับ เหมือนนิสัยเหมือนเปิ้นเหมือนกั๋น เพราะฉะนั้นแล้วเนี่ย บ่ต้องไปยุ่ง ฮู้ว่าเป๋นคนอย่างอั้นแล้ว เฮาก็บ่ต้องไปยุ่งกับเปิ้น ข้อตี้สอง อย่าใกล้ชิดกับคนอู้บ่ดี นี่ อันนี้ก็เหมือนกั๋นเน่อ ชอบไปใส่ฮ้ายป้ายสี ชอบไปว่าคนนั้นคนนี้ ชอบไปติฉินนินทาเปิ้น ใส่ฮ้ายเปิ้น เฮาก็บ่ต้องนี่ ศรัทธาญาติโยม เฮาบ่ต้องไปอู้ เฮาฮู้ว่าอันนี้มันเหม็น ขยะอันนี้มันเหม็น มันเน่าแล้ว เฮาบ่ต้องไปเอามือไปจิ ไปแตะ ไปยุบ ไปก๋ำมัน ก๋านเฮาไปแตะ ไปยุบ ไปก๋ำ มันก็เหม็นติดมือเฮามาเนี่ยหมด บ่ต้องไปใกล้ชิด ไปเสวนา ไปอู้ ไปเอ่ย ไปคบมัน เฮาเตียวแล้วก็หื้ออยู่ห่างๆ เหียดีกว่า ข้อตี้สาม อย่าคลุกคลีกับคนชอบนินทา อันนี้ก็เหมือนกั๋น โอ้โต นักข่าวประจ๋ำหมู่บ้าน โอ้โต ฮู้หมดแหละ ฮู้หมด ศรัทธาญาติโยม เรื่องอะหยังตี้ไหนตี้ไหน บ่ต้องไปตี้อำเภอไปเช็คผ่อสำเนา หรือว่าไปถามกูกงกูเกิล มาถามนี่ฮู้หมด เรื่องใผ และก็ชอบเป๋นนักข่าว โอ้โต เอาไปป่าวประกาศ อันนี้มันบ่ อันนี้มัน กำนี้มันสั้นไป เติมไปแหมหน่อยนึ่ง กำนี้มันยาวไป อ่ะ ยาวไปแหมหน่อยนึ่ง มันเป๋นอย่างอี้ ก็บ่แน่ใจ๋ว่าจาติตี้แล้วถ้าจะเป๋นนั้น คนก่อสร้าง คนต่อเติม เป๋นช่างตี้ต่อเติมกะ ชอบไปต่อไปเติมหื้อเปิ้น หรือว่าจะเป๋นช่างสี ชอบไปใส่ร้ายป้ายสีเปิ้น เนี่ย ศรัทธาญาติโยมตังหลาย คนตี้ห้า บุคคลตี้ห้า หรือว่าประเภทตี้ห้า เป๋นคน เปิ้นฮ้องว่า อย่าไปคบกับคนแล้งน้ำใจ๋ อย่างตี้ว่านั่นแหละ ขี้จิ กิ๋นกับคนอื่นนี่ได้เน่อ โอ้ เปิ้นฮ้องไปกิ๋นไปนี่ไป บางทีเปิ้นไปบอกว่า เออ ไปอันวันนี้เปิ้นมีงานวัดเน่อ อย่างอั้นอย่างนี้ เออ บ่ใค่ว่างเว้ย จะไปเยียะก๋านหั้น จะไปเยียะก๋านนี่ บ่ว่างเต๊อะ เออ ก็ยังไปอะ เปิ้นมีโฮงตานตวย ฮะ มีโฮงตานตวยกา เออ เออ เป๋นอย่างอั้นก็เดี๋ยวละไว้ก่อน เดี๋ยวไปเอาบุญก่อนเนาะ นะ มันเป๋นอย่างอั้น อันนี้อู้เผ่อๆ ไป แต่มันก็มีแต๊ ป๋ายบ่ปอไปนี่ฮู้ว่ามีโฮงตาน ไปปุ๊บ เกมแล้วเน่อ 6 คูณ 9 หรือว่าซ่านี่ เอาไปอะหยัง โฮงตานอันนั้นก็เอา อันนี้ก็เอา อันนี้ก็เอา ขนปิ๊กบ้าน ประเภทนี้ก็มีนะ ย้อนกำว่าขี้จิ เปิ้นมีงานศพงานสา เปิ้นลาบกั๋นปุ๊กปักปุ๊กปักปุ๊กปักอยู่ในวัดในวา เปิ้นเผลอหน่อยเดียวปุ๊บ ใส่ถุงปิ๊กละ เนี่ย เปิ้นฮ้องว่ามนุษย์มันมีหลายประเภท ศรัทธาญาติโยม หรือจะอู้บ้านๆ เฮาเปิ้นว่าคน มันตึงสูนอะสูนอันมีหมดดู หลายประเภทดู เอาคนโลมกั๋นเข้าหั้น เป๋นคนบ่มีน้ำใจ๋ เปิ้นกิ๋นบ่กิ๋น เปิ้นตาน เปิ้นกิ๋นน่ะกิ๋น แต่เปิ้นตานบ่ตาน เปิ้นหื้อไปฮอมอันนั้นฮอมอันนี้ เออ บ่เอา จิ เปิ้นฮ้องว่าเป๋นคนตี้แล้งน้ำใจ๋ คบได้แต่ผิวเผิน บ่ต้องไปอะหยังกับมันนักหนา บุคคลสุดท้าย อย่าเข้าใก้กับคนตี้หันแก่โต นี่ประเภทเดียวกั๋น ชอบหันแก่โต คนอื่นอย่าได้บ่ฮู้แหละ เปิ้นมีก๋านมีงานอันนั้นอันนี้ ไปจ้วยเปิ้นไปนี่ บ่มี ตึงบ่ไป บ่ใจ้เรื่องของเฮา ไปดู อิด มอย สารพัดอย่างตี้จะอ้าง เนี่ย ห้าประเภทตี้ว่านี่ เปิ้นว่าอย่าเข้าใก้ อย่าไปใก้มัน ห่างได้ห่างไป เพราะว่ามันบ่ทำหยังหื้อมัน หื้อเฮาเนี่ยดีขึ้นมาเลย ก็เฮาคบคนอย่างใดมันก็จะไปอย่างอั้นนะ นิสัยมันจะค่อยโตยต๋ามกั๋นไปนี่ ศรัทธาญาติโยม แต่ก่อนก็ดี คนดีกับคนบ่ดีมาคบกั๋น คนบ่ดีนี่มันตึงปาไปหั้นไปนี่ ไปนี่ไปนั้น ไปสารพัดอย่าง ไอ้คนดีมันก็เลยซึมซับเข้าไปเตื้อน้อย เตื้อน้อย เตื้อน้อย เอาไปเอามา เอาไปเอามาก็ เออ เอาก็เอา นะ มันเป๋นอย่างอั้น ก๋านจะคบคน ก๋านตี้เฮาจะไปอู้ไปเอ่ยหยังกับใผ เฮาต้องผ่อหื้อดี ศึกษาผ่อ ว่าคนคนนั้นเป๋นคนอย่างใด หรือว่าเฮาฮู้เฮาหันอยู่แล้ว คนนี้มันตึงอี้ แต่เฮายังเข้าไปใก้ เฮาก็ เต้ากับว่าเฮาไปเล่นไฟ แมงเม่าบินเข้ากองไฟ ฮู้ว่าบ่ดีเฮาก็บ่ต้องไปอยู่ มันบ่ปาจีวิตของเฮาได้ดีขึ้นมาเลย มีแต่จะตำหื้อเฮาเนี่ย จักจูงหื้อเฮาไปในตางตี้บ่ดี ก่อนเฮาคบกับคนตี้เปิ้นอยู่ในศีลในธรรม หรือว่าคนตี้เปิ้นเซาะว่าหากิ๋น อู้ซื่อๆ ก็คือว่าเอาคนตี้กึ๊ดว่านิสัยใจ๋คอไปกับเฮาได้ คบกั๋นได้ ปากั๋นไปในตางตี้ดี คบคนหมู่เนี่ย มันปาหื้อจีวิตของเฮามีความสุขและก็ความเจริญ คบกับคนบ่ดี มันตึงปาเฮาล่มจ๋ม แล้วก็มีกะเรื่องกะราวติดต๋ามเข้ามา เนี่ย ห้าอย่าง เปิ้นว่าอย่าไปเข้าใก้ เดี๋ยวจะโทนแหมกำว่ามีอะหยังพ่อง จะไปร่วมวงกับคนชอบจับผิด จะไปใก้ชิดกับคนอู้บ่ดี จะไปคลุกคลีกับคนชอบนินทา จะไปคบหากับคนแล้งน้ำใจ๋ จะไปเข้าใก้กับคนหันแก่โต ห้าอย่าง บ่ต้องเอาเข้ามาใก้ บ่ต้องเอาเข้ามาในจีวิต ศรัทธาญาติโยม เพราะมันบ่ทำอะหยังหื้อเฮาดีเลย เปิ้นถึงว่าเฮาคบคนแบบใดมันก็จะไปอย่างอั้น เพราะจิตใจ๋คนเฮามันบ่ได้ทำด้วยเหล็กตี้แข็งแกร่ง หรือว่าอะหยังตี้แข็งๆ จิตใจ๋มันอ่อนไหว มันคลุกคลีเมินๆ ไป เมินๆ เข้า เมินๆ เข้า มันก็จะก๋ายไปเป๋นอย่างอั้นไปหมด มันอยู่ตี้ความใก้ชิด ความคุ้นเคย เนี่ย ก็ก่อนลูกหลานหรือว่าศรัทธาฟังอยู่ ละเอกละอ่อนเนี่ย วันเสาร์วันนี้วันหยุด ก็สามารถตี้จะฟังและนำไปปฏิบัติเอาได้ ลองไปฟังและนำไปปฏิบัติ เฮาจะฮู้ว่า อ๋อ เนี่ย ก๋านคบคน ก๋านจะทำจะใจ๊จีวิตอย่างใด ตี้จะฝ่าฟันอุปสรรคต่างๆ ตี้เกิดขึ้นในตึงวันเนี่ย ไปได้ เปิ้นฮ้องว่าบ่ประมาทในก๋านใจ๊จีวิตของโตเฮา ยิ่งใก้วันศีลวันธรรมวันพระนี่ เฮาสังเกตง่ายๆ เต๊อะ ใผตี้โจนเฮาไปทำบุญกา ไปไหว้พระกา ไปฟังธรรมกา อันนั้นแหละ คือคนตี้เฮาสามารถตี้จะคบได้ เพราะคนคนนี้มันจะปาหื้อเฮาเนี่ย ไปในตางตี้ดี ไปในตางตี้ศีลตี้ธรรม บ่ปาเฮาไปสร้างความเดือดร้อนอะหยังตี้ไหน หื้อเฮาคบ หื้อเฮาคบเอาไว้ คนอย่างอี้บ่เสียหาย ศรัทธาญาติโยม เหมือนกั๋นละเอกละอ่อนนี่นะ ซำเตอนี่ ไปโฮงเฮน อยู่บ้านก็นิสัยดีดี โอ้ อยู่ถ่อยฟังคำ เปิดไปโฮงเฮนได้เมินนาน ปิ๊กมาบ้าน ก๋ายเป๋นคนก้าวร้าว ก๋ายเป๋นคนนิสัยนี่เปลี่ยนไปเอง อย่างอี้ก็มี เพราะอะหยัง เพราะสังคมสิ่งแวดล้อม สังคมสิ่งแวดล้อมก็คือเปิ้นฝูงนะ โจนกั๋นไปในตางตี้บ่ดี อย่างอั้นอย่างอี้ มันก็เลยทำหื้อนิสัยใจ๋คอ ยิ่งละอ่อนนี่ อยู่ใน เปิ้นฮ้องว่าหัวเรี่ยวหัวต่อ ก่อนไปคบเปิ้นในตางตี้ดีมันก็ดีไป ไปคบคนบ่ดีคนพาลมันก็เยียะหื้อละอ่อนนั้นนิสัยเปลี่ยนไปเอง เนี่ย เปิ้นว่าก่อนจะคบคนจะอะหยังก็ต๋าม หื้อเฮาพินิจพิจารณาผ่อเหียก่อน ว่ามันไปกับเฮาได้ก่อ เนี่ย อย่างตะวา ตุ๊ปี้กับตุ๊ปี้เคก็ได้ไปเข้าค่ายละอ่อน อบรมละอ่อน เข้าค่ายอบรม 2 วันกับแหมคืนนึ่ง ไปนอนไปคลุกคลีอยู่กับละอ่อน ไปบรรยาย ไปหื้อความฮู้กับละอ่อน ส่วนมากก็จะปะปัญหาอย่างอี้ เกี่ยวกับก๋านคบเปิ้น เพราะมันวัยละอ่อนดู ก่อนเฮาบ่ไปหื้อธรรมะ หรือว่าบ่ไปเตือนสติเขาเนี่ย เขาสามารถทำอะหยังก็ได้ เป๋นละอ่อนวัยรุ่น ถามว่าอิดก็อิดนะ บ่มีลูกนี่ยังอิดเนี่ย เพราะอะหยัง เฮาฮู้แล้วว่านิสัยใจ๋คอละอ่อนมันช่วงตี้ก่ำลังเปลี่ยนวัย เปลี่ยนวัยจากละอ่อน ละอ่อนนี่ว่าซนแล้วนะ ซน ตึงซนตึงดื้อแล้วนี่นะ ยังมีละอ่อนตี้ก่ำลังก้าวมาเป๋นวัยรุ่นมัธยม อันนี้ซ้ำปอต้องผ่อหื้อดี เพราะว่าก๋านตี้จะมาอยู่โฮมโตกั๋นได้เนี่ย แต่ละคนก็มาจากต่างถิ่นกั๋น มาคนละทิศละตาง ต่างก๋านเลี้ยงดู ต่างก๋านอบรม ต่างครอบครัว ร้อยป้อปันแม่ มาอยู่โฮมกั๋น พอมาอยู่โฮมกั๋นแล้วปุ๊บ ทีนี้ก็ต่างคนต่างก็เอานิสัยเก่าตั๋วเก่ามาใจ๊ ตี้ติดมาน่ะ เอามาใจ๊ เอามาใจ๊เสร็จปุ๊บ ต่างคนต่างก็มีนิสัยติดโตกั๋นมาแต่ละคน กว่าจะมาโฮมมาเข้ากั๋นได้ กว่าจะมาจูนหื้อเขาเข้ากั๋นได้ เอาแต่ละตี้ละตาง เอาผักอันนั้นผักอันนี้ เปิ้นฮ้องว่าแก๋งแคนั่น เอามาแก๋งโฮมกั๋น จะเยียะจะใดหื้อแก๋งแคมันลำ เหมือนกั๋นศรัทธาญาติโยม ต่างถิ่น ต่างบ้าน ต่างจ้อง ร้อยป้อปันแม่ มาอยู่โฮมกั๋น ต่างนิสัยใจ๋คอ กว่าจะเอาเขาเข้ามาได้ กว่าจะเอามาอยู่โฮมกั๋นได้ มันก็เป๋นเรื่องยาก แต่มันก็บ่ยากเกินไป ถ้าเฮามีธรรมะ มีคนคอยชี้แนะ ชี้ในตางตี้ถูกต้องหื้อเขา ละอ่อนมันก็จะค่อยโตย แต่มันก็ต้องใจ๊เวลาก๋านขัดเกลาจิตใจ๋ของคน เพราะมันฝังมาแล้ว มันฝังชิปไว้ในใจ๋แล้ว เหมือนมีละอ่อนคนนึ่งจะเล่าหื้อฟัง ป้อแม่ พื้นเพป้อแม่เขา คือเป๋นคนตี้ ครอบครัวเปิ้นน่ะ บ่เต็มร้อย ศรัทธาญาติโยม บ่เต็มร้อยอย่างนั้น คือป้อแม่ตึงเหล้า ตึงยาเสพติด ตึงต่างๆ นานา แล้วก็มีลูกก็มีด้วย เปิ้นฮ้องว่ามันลูกหลง ก็เกิดมาต๋ามมีต๋ามเกิดนั่นแหละ คือลูกบ่ได้ตั้งใจ๋ บ่ได้ตั้งใจ๋หื้อเกิด แต่มันเกิดมาแล้วก็ เออ อะ เกิดก็เกิด แต่ดีอย่างนึ่ง มันบ่ไปเยียะไปทำอะหยังตี้บ่ดี มันก็ป่อยหื้อเกิดออกมาเป๋นผู้เป๋นคน พอเกิดออกมาปุ๊บ ละอ่อนเนาะ คือเกิดมาก็จีวิตจีวิตนึ่งอะ ศรัทธาญาติโยม จีวิตจีวิตนึ่งกว่าจะเกิดขึ้นมาได้ พอเกิดมาแล้วปุ๊บ มาป่อยปละละเลยเปิ้น จีวิตน้อยๆ ก็ต้องดิ้นรนเปื้อจะต่อสู้กับโลกภายนอก ตี้จะหื้อตั๋วเก่าเนี่ยเจริญเติบโตขึ้นมาได้ต๋ามธรรมชาติ ก็เลยป่อยเล้งต๋ามมีต๋ามเกิดกั๋น ป่อยไปกั๋น จะยื้อก็แล้วแต่ มันก็ใหญ่มาต๋ามลมต๋ามแล้งไป ใหญ่มาในท่ามกลางตี้สิ่งแวดล้อมบ่ดี แลงมาก็ โผก๊อกเมแก้ว โผโขดเมเป๋นกั๊ก เอากั๋นนั่นน่ะ กิ๋นตวยกั๋นสองคนผัวเมีย กิ๋นไปกิ๋นมา เตะกั๋น ตี๋กั๋น ขอสุมา อู้ไปก็คอแห้ง กิ๋นไปกิ๋นมา เตะตี๋ตบตี๋กั๋น ด่ากั๋น ต่อหน้าละอ่อน ละอ่อนมันก็จ๋ำมากะ กำบ่ดีบ่ดัก กำอะหยังต่างๆ นานา คนเวลามันโมโห เวลามันโกรธ มันควบคุมสติอารมณ์บ่ได้ มันก็ด่าตะพึดตะพือเปื้อจะเอาชนะ ด่าไปด่ามาปุ๊บ ละอ่อนฝังชิปไว้ในใจ๋ในสมองแล้ว เผลอละอ่อนมันฟังตึงวัน ตึงวัน ตึงวัน ขนาดนกแก้วนกขุนทองมันฟัง เฮาสอนมันตั๋ว เอามาแขวนแล้วสอนตึงวัน ตึงวัน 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 มันก็จ๋ำเหมือนกั๋น แล้วอันนี้มนุษย์ สัตว์ประเสริฐ มันก็จ๋ำเอากำหมู่นั้นไป เผลอไปเถิง ไปคบเปิ้นฝูง ไปโฮงเฮน หรือไปหั้นไปนี่ปุ๊บ มันก็เอาไป เวลามันโมโห มันก็จ๋ำเอากำป้อกำแม่มันมา มันก็มาด่าเปิ้นนักเลงตวยกั๋น เนี่ย เปิ้นว่าเนี่ย ศรัทธาญาติโยม ก๋านตี้เฮาจะมีครอบครัว ต้องหื้อมันพร้อมก่อน พร้อมก่อน เฮาพร้อมหรือยัง ว่าเฮาพร้อมจะมีลูกก่อน ก่อนเฮาพร้อมแล้ว เฮาค่อยมี ค่อยแต่งงานอยู่กั๋นอย่าง โห แก้วเมขวัญ อยู่กั๋นอย่างมีความสุข พอลูกออกมาก็บ่มีปมด้อย ละอ่อนมันเปรียบเสมือนผ้าขาว เฮาเอาไปจุบสีหยังมันก็เป๋นสีนั้นน่ะ พอละอ่อนมันจ๋ำในสิ่งบ่ดี จ๋ำในสิ่งตี้รุนแรงตี้ป้อกับแม่ได้เยียะได้ทำไว้กับละอ่อน เอ้ย กับต่อหน้าละอ่อน เมื่อละอ่อนมันจ๋ำ มันไปโฮงเฮน มันก็แสดงพฤติกรรมอย่างอั้นออกมา พฤติกรรมของความก้าวร้าว ก๋านเป๋นมา เป๋นนักเลง ต่างๆ นานา บ่หื้อความสำคัญเรื่องของกฎระเบียบวินัย มันก็เลยต้องก๋ายเป๋นอย่างอั้นไป เผลอไปโฮงเฮนปุ๊บ ทีนี้เข้ากับเปิ้นกับฝูงบ่ได้ หรือว่าไปแล้วไปเป๋นหัวโจก ศรัทธา ไปเป๋นหัวโจกคนนั้นคนนี้เปิ้น ตี้เป๋นเรื่องเป๋นราว เป๋นข่าวกั๋นตึงวันก็เพราะอย่างอี้ ยกพวกตี๋กั๋นว่ะ บางทีละอ่อนก่ำลัง 16 17 ไล่แตงไล่ฆ่าไล่ฟันกั๋นก๋างถนน ใผฮ้ายใผดีบ่ฮู้ ใส่กั๋นตุ๊บตับตุ๊บตับ เอ้ย เป๋นข่าวออกข่าวอยู่ตึงวัน ผ่อข่าวแล้วมันน่าอนาถา เนี่ย ศรัทธาญาติโยมตังหลาย เถิงบอกว่าเฮาต้องเป๋นต้นบุญต้นแบบ เป๋นตั๋วอย่างตี้ดีหื้อละอ่อน เฮาต้องพร้อมในก๋านตี้จะมีครอบครัว เพราะว่าต่อไปเนี่ย ละอ่อนมันก็จะจ๋ำแบบอย่างของเฮาเนี่ย เวลาไปอยู่ในส่วนรวม ละอ่อนมันก็ปรับตั๋วมันได้ ละอ่อนมันจะปรับตั๋วมัน เถิงบอกว่าเยียะหยังบ่าเดี่ยวนี้ตุ๊เจ้าพระเณรต้องไปเข้าค่าย ต้องไปอบรมคุณธรรมจริยธรรมในโฮงเฮน เหตุผลก็เพราะอย่างอี้ ไปขัดเกลาขับกล่อมจิตใจ๋หื้อละอ่อน ลดความรุนแรง ลดความก้าวร้าวลงไป จะได้บ่เป๋นปัญหาของสังคม เนี่ย ตุ๊ปี้ก็ไปเข้าอบรมมาตะวา ก็เลยใจ๊เสียงน่ะ เสียงแหบ เสียงแห้ง วันนี้ตุ๊ปี้เคเลยว่า เออ ขอโตก่อนเต๊อะ บ่ไหว เสียงบ่มีแล้ว ไหนจะไปเตสน์ ไหนจะไปบรรยาย ช่วงนี้ตุ๊เจ้าพระเณรก็งานเริ่มเข้ามาหนัก เพราะว่ามันใก้เข้าพรรษา ศรัทธาญาติโยม ใก้เข้าพรรษานี่ก็ ละอ่อนก็ต๋ามโฮงเฮนต่างๆ นี่ก็จะนิมนต์ตุ๊เจ้าพระเณรไปบรรยาย ไปเข้าค่ายคุณธรรมจริยธรรมกั๋น ก็เปื้อจะฝึกหื้อละอ่อน ขัดเกลาหื้อละอ่อน ไปหื้อความฮู้กับละอ่อน เกี่ยวกับว่าวันสำคัญของพระพุทธศาสนาเป๋นอย่างใด มีอะหยังพ่อง เพราะคันเฮาว่าไปในเชิงรุกอย่างตึงวันเนี่ย เข้าประชิดหาละอ่อน ละอ่อนมันตึงบ่มา รอละอ่อนไปเต๊อะ คันบ่โดนบังคับแต๊ๆ มันตึงเข้าวัดดู มันสถานตี้มันไปเปื้อเลอะ ร้านเกมกา ร้านหั้นร้านนี่ บ่าเดี่ยวสิ่งล่อใจ๋มันนัก สิ่งยั่วยุมันนัก เฮาก็ต้องใจ๊เชิงรุก หล้าต๋ามหล้าบางคนนี่บ่าเดี่ยวนี้นะ มีโลกส่วนตั๋ว อันนี้ก็เป๋นคนตี้บ่ยุ่งกับใผ ชอบอยู่คนเดียว แต่บ่ได้อยู่คนเดียวนะ มือถือโทรศัพท์ ก้มหน้าก้มต๋ากดเล่นหั้นน่ะ วันค่ำคืนฮุ่ง ตึงบ่ฮู้จักหิว บ่ฮู้จักอยาก วันคืนหยังบ่ฮู้แหละ เงยหน้าขึ้นมาแหมกำ เออ มืดละ มันเป๋นอย่างอี้ก็มีคนประเภท บ่าเดี่ยวเนี่ย มันเป๋นอย่างอี้ ศรัทธาญาติโยม แต่ถ้าใผมีลูกมีหลาน เป๋นละอ่อนประเภทตี้ว่านี่นะ หื้อหมั่นดูแลเนาะ ศรัทธาญาติโยม เอาไปเอามามันจะมีเป๋นโลกส่วนตั๋วหนักเกินไป สุขภาพจิตก็เสีย สุขภาพร่างก๋ายก็เสื่อมโทรม แต่ตี้แน่ๆ คือสายต๋ามันจะล้าเกินวัย ก่อนวัย เพราะว่ามันใจ๊สายต๋าเพ่งอยู่ในแสงรังสีของจอโทรศัพท์ ลองผ่อเนาะ ลองเฮาจ้องผ่อเมินๆ นี่ มันจะฮู้สึกว่าปวด เหมือนกั๋น คือแสงรังสีนะ มันมีอานุภาพไปทำลายเยื่อสายต๋าในลูกต๋าของเฮาได้ มันทำหื้อเฮาเนี่ย เพ่งผ่อหรือว่าเล็งผ่อหนักๆ สายต๋ามันจะอ่อนล้าก่อนวัย ตักเตือนละอ่อน สามเณรในวัดนี่ก็เหมือนกั๋น บ่ใจ้ว่าตี้อื่น มันอยู่ในวัยของเขา ก้มหน้าก้มต๋า หล้าต๋ามหล้า บ่อยากกะกวาดวัดกวาดวา เฮาต้องบังคับ เฮาต้องหื้อเวลาเขา ก่อนฮ้องมาปุ๊บ ต้องลงมา ต้องจ้วยกั๋น ต้องทำ ก่อนเฮาบ่บังคับ บ่ฝืนเขาหื้อพ่อง ป่อยต๋ามใจ๋ ก็มันใค่เล่น ป่อยมันเล่นไปเต๊อะ เอ็นดูมัน ก่อนมันบ่เล่น มันก็ไปโลนหั้นโลนนี่ เฮาก็ต้องมีวิธี เฮาต้องมีวิธีในก๋านตี้จะใจ๊กุศโลบายอย่างใด บางคนกิ๋นข้าวตวยก็ผ่อตวยเนี่ย กิ๋นตักข้าวกำนึ่ง เคี้ยวงับงับงับก็จิ ไอ้กำนึ่งก็ผ่อ ไหลหั้นไหลนี่ ผ่อหั้นผ่อ มันเกินเหตุ เนี่ย เปิ้นฮ้องว่าถ้าเป๋นอย่างอี้อะ เปิ้นฮ้องว่าฮักลูกบ่ถูกตาง เฮาต้องบอก ต้องสอน ต้องตี้ ต้องเตือนเขา บางคนก็ เออ บ่ใค่ เมากะเยียะก๋านเยียะงาน เซาะว่าหากิ๋นกั๋น แต่บ่มีเวลามาผ่อมาดูแลละอ่อน ป่อยปละละเลยไป จะมันเต๊อะ มันเล่นแล้วมันนึ่งไปไหน จะมันเต๊อะ จะมันเต๊อะ เผลอลูกเสียคนมาปุ๊บ โอ้ เป๋นกรรมเป๋นเวรอะหยัง บ่ใจ้กรรมเวร มันได้เป๋นกรรมเป๋นเวรอะหยังตี้เฮาได้สร้างได้ทำเอาไว้ มันเป๋นพฤติกรรมของเฮาเองตี้เฮาบ่ดูแลครอบครัว บ่หื้อเวลากับครอบครัว เฮาก็แบ่งเวลาหื้อเวลากับครอบครัวหื้อพ่อง เมาก็เซาะว่าหากิ๋น เมากะหิหาเงินทอง ก็ใจ๊เวลาส่วนน้อยนั้น เอามาอยู่กับครอบครัวของเฮา เอ๊ะ ปัญหาครอบครัวเฮาเกิดอะหยัง มานั่งอู้นั่งเอ่ยกิ๋นข้าวตวยกั๋น ปากั๋นไปกิ๋นข้าวกั๋น หรือปาไปกิ๋นข้าวนอกบ้าน หรือทำกับข้าวกิ๋นกั๋น เฮาก็อู้ไปตวย ก็สอดแทรกเข้าไปตวย บ่ได้ด้วยเล่ห์ก็เอาด้วยกล เวลามันกิ๋นข้าว ฮ้องมากิ๋นข้าว เฮาอู้ไปอู้มา ละอ่อนมันตึงบ่ลุกหนีลูก เฮาก่อยๆ ตะล่อมตะล่อมเอา อู้สอดแทรกเข้าไปหั้น มันเป๋นกุศโลบายของเฮาตี้เฮาจะ เฮาเป๋นป้อคนแม่คนแล้ว เฮาก็สามารถตี้จะไปนี่ บางคนนี่ลูกนี่เฮาตักเตือนบ่ได้ เป๋นคนขี้หงุดหงิด เจ้าอารมณ์ ว่าก็บ่ได้ แตะนิดแตะหน่อยก็บ่ได้ เฮาก็ต้องมีกุศโลบาย เฮาก็ต้องจะทำอย่างใด จะแก้ปัญหาอย่างใด อย่างวันนี้ตุ๊ปี้ได้เอานิทานก้อมเรื่องนึ่ง เอามาอู้หื้อศรัทธาญาติโยมได้ฟังกั๋น เรื่องเกี่ยวกับมีลูกตี้เป๋นคนตี้ขี้หงุดหงิด อารมณ์ฉุนเฉียว อู้ซื่อๆ เป๋นคนขี้โขด อะหยังนิดหยังหน่อยบ่ได้ดั่งใจ๋ก็ปึ๊ดปึ๊ดปึ๊ดปั๊ดปึ๊ดปั๊ด ขว้างหั้นขว้างนี่ ตืบตี๋นตืบนี่ ปังตึงเมือปิ้ง เป๋นคนอารมณ์ขี้หงุดหงิด เนี่ย มีละอ่อนคนนึ่งนิสัยอย่างตี้ว่านั่นแหละ เป๋นคนขี้หงุดหงิด เป๋นคนเจ้าอารมณ์เอาก้าใจ๋โตเก่า และเป๋นคนตี้ขี้โกรธง่าย มีอยู่วันนึ่งละอ่อนคนนี้ก็ก่ำลังโมโหหรือว่าก่ำลังโกรธอยู่นี่ ศรัทธาญาติโยม ละอ่อนคนนี้ก่ำลังโกรธอยู่ เกลียดอยู่ ด้วยเรื่องอะหยังก็ต๋าม ป้อเปิ้นก็เลยใจ๊กุศโลบาย โดยก๋านตี้ฮ้องเตียวเข้าไปหาลูก บ่ได้ไปด่าไปว่า ไปเจรจาด้วยดี บอกลูกเอ๋ย ลูกโกรธอะหยัง เกลียดอะหยัง หรือว่าก่ำลังเกลียดหื้อใผ ละอ่อนมันก็ฟึดฟัดฟึดฟัด โกรธอั้นโกรธนี่ โกรธบ่มีเหตุผลหยังก็ต๋าม ป้อก็เลยบอกว่า เออ เอาอี้บ่ ก่อนลูกเกลียดหื้อเปิ้นคนนั้นนะ ป้อก็เลยเอาอันเหล็กโกนนี่ เอาเหล็กโกนกับค้อนมาหื้อลูก อ่ะ ลูกเอานี่ไป เหล็กโกนกับค้อนนี่ หื้อลูกเอาไปแล้วเตียวไปตางหลังบ้านหั้นเน่อ เตียวไปแล้วก็หื้อ มันมีก๋ำแปงบ้านน่ะ หื้อลูกเอาเหล็กโกนเนี่ย ตอกหรือว่าจดลงไปในก๋ำแปงหั้นเน่อ โกรธกี่ครั้งจ๋นกว่าจะหายโมโห จดเข้าไปติ๊กๆ หลังก๋ำแปง ละอ่อนมันก็ก๋ำดีค้อนกับเหล็กโกนก็ไปเยียะเหมือนป้อเปิ้นว่า ใค่เกะกะก็ใส่โบ๊ะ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  ใค่เกะกะโบ๊ะโบ๊ะโบ๊ะ ครั้งแรก ตอกตะปูหรือว่าเหล็กโกนไปได้ 37 ดอก อันนี้บ่ได้ใบ้หวยนะ อันนี้เป๋นก๋านอู้ก๋านเล่าสู่ฟัง บ่ใจ้มาใบ้หวย ได้ 37 โต 37 ดอก และแหมวันนึ่ง พอมันได้ 37 ดอก มันอิดแล้วดู มันอิดอะ ความโมโหมันลดลงมาละ อ่ะ ป้อก็ อันก็ยั้งก่อน เผื่อวันตี้สองมา เอาหื้อเหมาะ วันตี้สามมา เอาหื้อเหมาะ ป้อมันก็เอาเหล็กโกนนั่นน่ะ หมดมาก็ หมดไปก็ซื้อมา หมดไปก็ซื้อมาหื้อลูกเนี่ย เอาไปตอก ตอก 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 เอาไปจดไว้ตี้อันก๋ำแปงหั้น หลายวันเข้า หลายวันเข้า จาก 37 ดอก 37 เล่มนี่นะ วันตี้สองก็ลดลง วันตี้สามก็ลดลง วันตี้สี่ก็ลดลง ลดลง ลดลงไป เผื่อลดลงไปปุ๊บ อ่ะ เริ่ม เผื่อมันลดลงไปเรียบร้อยแล้ว มันก็เลยดีใจ๋ ปิ๊กไปบอกปอมันเนี่ย ปอ บ่าเดี่ยวนี้ผม ไอ้เหล็กโกนนี่มันหมดแล้วตี้เอาไปตอกไว้หั้นน่ะ แล้วลูกฮู้สึกอย่างใด เออ มันอิดหรือเฮา มันอิดหรือเฮาโกรธ เฮาเกลียด หรือเฮาโมโหกั๋น มันบอกความฮู้สึกกับปอมัน เมื่อปอมันได้ว่า ได้ยินอย่างอั้นแล้วก็ มันก็บอกว่า ผม บ่าเดี่ยวนี้มัน ปอมันถามว่า เยียะหื้อแล้ว ตอกแล้วลดลง ลดลง บ่าเดี่ยวนี้ผมอารมณ์ใค่เย็นลงมาละ ปอดีใจ๋ ว่าลูกควบคุมสติอารมณ์ตั๋วเก่าได้แล้ว แต่ก็ยังบ่แล้วใจ๋ ปอก็เลยบอกว่า อั้นลูกลองไปพิสูจน์หื้อปอผ่อว่า บ่าเดี่ยวนี้ลูกอารมณ์ดีขึ้นมาแล้ว โดยก๋านหื้อลูกปิ๊กไปหลังบ้าน ไปถอดตะปูออก หรือว่าไปถอดเอาเหล็กโกนออก ละอ่อนมันก็ เวลามันโมโห หรือว่ามันโมโหน้อยลงมา น้อยลงมาแล้วเนี่ย มันก็เวลาฮู้สึกว่าก่ำลังจะโมโห ก่ำลังจะเกลียด ก่ำลังจะโกรธแล้วเนี่ย มันก็เป๋ค้อนไป ไปถอดตะปูตี้มันเอาตอกไว้น่ะ ถอดออกทีละเล่ม ทีละเล่ม เมินๆ เข้า จ๋นตะปูน่ะมัน หรือว่าเหล็กโกนตี้มันเอาไปตอก บ่ฮู้กี่ร้อยกี่พันเล่มน่ะ ถอดออกจ๋นหมด บ่เหลือสักเล่ม ศรัทธาญาติโยม มันดีใจ๋ มันถอดเสร็จ มันก็เลยปามาบอกปอมัน ปอ ผมถอดตะปูออก ถอดเหล็กโกนออกหมดแล้ว บ่เหลือสักเล่ม ปอก็ถาม แล้วฮู้สึกเป๋นใดพ่อง เออ บ่าเดี่ยวนี้อารมณ์ใค่เย็นลงมาแหมเน่อ บ่หงุดหงิดง่ายแล้ว จากวันนึ่งหลายๆ รอบ บ่าเดี่ยวหงุดหงิดน้อยลง วันนึ่งเหลือรอบนึ่ง หรือแทบจะบ่มี ปอก็เลยบอกว่า ไหนปอ ปาปอไปผ่อลอ ลูกก็เลยปาปอไปผ่อกำแปง เหล็กโกนบ่มีสักเล่ม ศรัทธาญาติโยม แล้วปอก็เลยหื้อคติ ลูกดีใจ๋ว่า โอ๊ย เหล็กโกนหมดแล้ว สบายละ แล้วปอก็เลยถามว่า เหล็กโกนหมดแล้ว ปอดีใจ๋ แต่ลูกฮู้ก่อว่ากำแปงนั่นน่ะ มันเป๋นฮอย ลูกก็เลยมากึ๊ดได้ กึ๊ดได้ว่า หื้อคติกับลูกว่า คนเฮาบางครั้งเวลาโกรธ เวลาโมโห พยายามหื้อเฮาควบคุมสติอารมณ์ โมโหมันอาจจะขาดสติ ทำหยังก็บ่ได้ คือยับยั้งหยังบ่ได้ ความโมโหจะเอาชนะ จะเอาได้ดังใจ๋ แต่ผลสุดท้ายหลังจากตี้หายโมโห หายโกรธ หายเกลียดไปแล้วเนี่ย มาผ่อผลงานโตเก่า มันสร้างเรื่องราวไว้หื้อเฮา สร้างบาดแผลไว้หื้อเฮา สร้างความเจ็บช้ำน้ำใจ๋ไว้หื้อกับฝ่ายตรงข้าม ก็เหมือนก๋ำแปงมีฮอยผุ่นเต็มนั่น แต่ปอก็บ่ได้เอาปูนเอาหยังไปฉาบ เพื่อเอาป่อยละไว้ เพื่อจะเตือนสติลูกโตเก่า ว่านี่แหละ เวลาโมโห เวลาโกรธ เวลาเกลียด จะไปฟั่งตัดสินใจ๋ตี้จะทำอะหยังลงไป หื้อเฮากึ๊ด หื้อเฮามีสติสตังค์อยู่เสมอ เพราะว่า บางครั้งก๋านโมโห เฮาทำอะหยังลงไปแล้วเนี่ย ผลงานตี้จะตอบแทนเฮาขึ้นมาคือความเดือดร้อน ความเดือดร้อนเกิดขึ้นกับใผ เกิดขึ้นกับเฮาและคนรอบข้าง ในธรรมเปิ้นจึงบอกว่า หื้อเฮามีสติอยู่เสมอ มีสติตั้งมั่นอยู่ มีความฮู้โตอยู่เสมอว่าก่ำลังทำอะหยังอยู่ ก่ำลังกึ๊ดอะหยังอยู่ คนเฮานี่ คือหลักความจริงแล้ว เวลาโมโห มันแน่นอนอยู่แล้ว มันจึงบ่ใค่ ใผว่าหยัง ใผหยังจึงบ่ฟังน่ะ มันจะเอาชนะหื้อได้ มันจะต้องข่มเปิ้นหื้อได้ นี่อารมณ์ของโมโห เพราะขาดสติ เนี่ย ก็นิทานกล่อมเรื่องนี้ สอนหื้อเฮานี่ เตือนหื้อเฮานี่ ว่าเฮาจะทำจะใดกับละอ่อน ตี้เป๋นคนก้าวร้าว หรือบ่ใค่ฟังถ้อยฟังกำ บ่ต้องไปตบไปตี๋ไปด่าเขานัก ในเมื่อเฮาด่าก่อนแล้ว ด่ามัน มันก็มึน ว่าแล้วมันก็สารพัดอย่าง ยิ่งว่ายิ่งยุ เพราะฉะนั้นเฮาก็มาเปลี่ยนแผนใจ๊กุศโลบาย เหมือนนิทานกล่อมเรื่องนี้ เนี่ย เฮาต้องมีเวลาหื้อกับครอบครัว ศรัทธาญาติโยมตังหลาย เฮาป่อยปละละเลย เฮาหิ เฮาหา เฮาจะเมากาหาเงินหาทอง โดยป่อยปละละเลย ละอ่อนมันก็มีปมด้อย ก็เหมือนกับตี้ตุ๊ปีเล่าหื้อฟังว่า ละอ่อนในครอบครัวตี้ว่านี่ ก็ป่อยปละละเลย ไปเข้าโฮงเฮียน จ๋นครูเปิ้นเอิมละอา เอาไปอยู่ตี้ไหนก็บ่ได้ ป้อแม่ก็เมากาหิกาหา บ่ได้สนใจ๋ดูแล เฮามีครอบครัว เฮาต้องหื้อพร้อม ในเมื่อเฮาทำหื้อเปิ้นเกิดมาแล้ว เฮาก็ทำหื้อเปิ้นได้ใจ๊จีวิตตี้สมบูรณ์แบบ มีป้อ มีแม่ มีลูก มีครอบครัวตี้อบอุ่น ถ้าเฮาป่อยปละละเลย เลี้ยงต๋ามมีต๋ามเกิด ต๋ามลมต๋ามแล้ง ใหญ่ผ่อลมผ่อแล้งเนี่ย แต่จิตใจ๋มันบ่ได้ใหญ่ บ่ได้พัฒนาตวย ขาดก๋านอบรม ขาดก๋านดูแล ละอ่อนมันก็ไปต๋ามตางของมัน ตางตี้มันเลิก ก็คือในตางตี้ผิด ต๋ามเปิ้นต๋ามฝูง ไปคบเปิ้นก็อย่างใด มันก็ไปอย่างอั้น ใจ๋มันเคว้ง ใจ๋มันเขว เพราะมันบ่มีหลักยึด บ่มีหลักตี้ว่าคอยหื้อกำ มันก็เซไปเซมา ผิดๆ ถูกๆ สุดท้ายมาก็เป๋นปัญหาครอบครัว เป๋นปัญหาภาระของสังคม เนี่ย ตุ๊เจ้าพระเณรจึงต้องเป๋นเชิงรุกเข้าไป เพราะว่าต่างตี้ต่างตาง หลายๆ โฮงเฮียนก็จะมีปัญหาอย่างอี้ พอจะเอามากลหื้อมันเข้ากั๋น กลหื้อมันเข้าตี้เข้าตาง เหมือนแก๋งแคหรือแก๋งโฮะ เอามาโฮะโฮมกั๋น กลหื้อมันเข้ากั๋น เติมอันนั้นหน่อย อันนี้หน่อย จ๋นมันลำ เหมือนกั๋น เฮาก็ต้องมีตึงธรรมะตวย ตึงตางโลกตางธรรม ผสมผสานขัดเกลากั๋นไป เพราะละอ่อนตึงวันอย่างตี้บอกตี้ว่าแหละ ละอ่อนตึงวันนี่มันไก๋วัดไก๋วา เบิ้ลรถนี่บึ้นผ่านปู๊น ซิ่ว หน้าวัดก๋าย หน้าวัดไปซิ่ว หายเสีย สักกำละบึ้นซิ่ว ตุ๊เจ้าก็เหลียวตวย เร็วเต๊อะก็บ่ตัน คอก็จะหัก สิ่งยั่วยุสิ่งต่างๆ มันเข้ามา มันพัฒนาวิวัฒนาก๋ารเข้ามา แต่เฮาก็ต้องพัฒนาจิตใจ๋เฮาเข้าไปตวย จะไปป่อยหื้อตางโลกมันพัฒนาอย่างเดียว พัฒนาขึ้นน่ะมันดี มันทำหื้ออะหยังทันสมัยไปหมด แต่ถ้าเฮาบ่พัฒนาจิตใจ๋ มันก็อยู่เหมือนเดิม คนเฒ่าคนแก่เหมือนกั๋น อันนี้บ่ได้มาว่าคนเฒ่าคนแก่ หลายคนน่ะ หลายบ้านหลายจองกั๋น ตุ๊เจ้าเปิ้นจั่งเอามาอู้กั๋น มาสนทนากั๋นว่า เออ จะแก้ปัญหาจะใดกับคนเฒ่าตี้ โห โบราณ โห โบราณจะใด ยึดติดกับของเก่าๆ อันเก่าๆ เดิมๆ เพราะว่าหยัง เออ สมัยก่อน สมัยป้ออี่แม่บ่เกยมีอย่างอี้เน่อ ก็อันนั้นมันสมัยก่อน สมัยเก่า นะ มันกี่ปี๋มาแล้ว มันต้องพัฒนาวิวัฒนาก๋าร พัฒนาจิตใจ๋ขึ้นไปตวย ใหม่ก็เอา เก่าก็บ่ละ เพราะอะหยัง เฮาต้องตวยหื้อตัน บ่าเดี่ยวเปิ้นวิวัฒนาก๋าร เปิ้นทำอันนั้นอันนี้ เปิ้นพัฒนาขึ้นมา สมัยแต่ก่อนนี่ ตุ๊เจ้าพระเณรกว่าจะมาเป๋นเจ้าอาวาส มาเป๋นตุ๊โหลงได้ เปิ้นต้องเอาต๋นเฒ่าต๋นแก่ ผ่อๆ แล้วมัน เออ มันขลัง มันผ่อแล้วมันน่าเคารพนับถือ บ่าเดี่ยวนี้บ่ได้ เลย 5 พรรษาไปแล้ว ฮู้สึกว่าพัฒนาดี บ่มีตุ๊เจ้าตุ๊ปอตี้จะมาอยู่มัน อยากเป๋นเจ้าอาวาส ถามว่าดีก่อ ดี ดีอย่างใดอะ ก็เพราะว่าสมัยบ่าเดี่ยว เปิ้นมีสื่อออนไลน์ มีสื่อต่างๆ เวลาเปิ้นมีก๋านมีงานหรือมีอะหยัง บ่ต้องไปจ้างคนนั้นไปพิมพ์ บ่ต้องจ้างนี่ เทคโนโลยีต่างๆ ละอ่อนสมัยบ่าเดี่ยว เปิ้นเก่ง ทำเองได้หมด เป๋นเจ้าอาวาสนี่ทำเองได้หมดกู้อย่าง อ่ะ จะพิมพ์อะหยัง จะงานอะหยังต่างๆ นานา ตุ๊ปู่ตุ๊ปอ ก็เลยเยียะหยังบ่ได้ จะทำอะหยังทีนึ่ง ต้องไปจ้างเปิ้น ต้องไป เวลานิมนต์ทีนึ่งก็ต้องหื้อป้อจ๋ารย์ไปนิมนต์ เอาสวยแป๋งสวยหื้อเน่อ ไปนิมนต์ บ่าเดี่ยวนี่จะนิมนต์กั๋น ยกหูกำเดียว ยกโทรศัพท์กำเดียว ฮู้กั๋นละ เนี่ยมันพัฒนา มันวิวัฒนาก๋ารกั๋นไป เฮาก็ต้องปรับไปต๋ามรูปแบบ แต่เฮาก็บ่ละบ่ลืมของเก่าๆ เฮาก็เอาไว้ เฮาอนุรักษ์ไว้อยู่ ประเพณีดีงาม อันใดควรอนุรักษ์เอาไว้ เฮาก็อนุรักษ์เอาไว้ บ่หื้อมันสูญหาย แต่ของใหม่มา เฮาก็ยังเอามาผสมผสานกั๋น อย่างตุ๊เจ้า เจ้าอาวาสบ่าเดี่ยว โตหนุ่มโตแน่น แต่ละต๋น เพราะเปิ้นคล่องแคล่วว่องไวดู เปิ้นคล่องแคล่วอะหยัง เพราะสมัยบ่าเดี่ยวอย่างตี้ว่า ตุ๊เจ้าพระเณรนี่จะบวชแล้วจะมานอนนั่งนอนอยู่วัด รอศรัทธาญาติโยมบ่ได้ มันต้องไปเชิงรุก จะมีโครงก๋านหั้นโครงก๋านนี่ อย่างตึงวันนี่ เฮาต้องออกไปหา อย่างตุ๊ปี้ก็ทำตึงวัน ต้องออกไปสอนละอ่อนในโฮงเฮน ต้องออกไปเป๋นพระธรรมวิทยากรในโฮงเฮนหรือสถานตี้ต่างๆ เฮาต้องเชิงรุก เฮาต้องเข้าไปหาแล้ว เพราะละอ่อนมันบ่มาหาเฮา หรือคนเฒ่าคนแก่บ่มาหาเฮา เฮาต้องออกไปหา เพื่ออะหยัง เพื่อเผยแผ่ เผยแผ่หลักธรรมกำสอน มันมีแต่ดั้งเดิมแล้ว ศรัทธาญาติโยม แต่เฮาอาจจะบ่ฮู้ เพราะอาชีพตุ๊เจ้าพระเณรก็คืออาชีพเผยแผ่พระพุทธศาสนา สมัยพระสัมมาสัมพุทธเจ้า เปิ้นฮ้องลูกศิษย์ลูกหาเปิ้นมา มาบอก มาอบรม มาสอนเรียบร้อยเสร็จปุ๊บ พอได้ความฮู้ มีความฮู้เรียบร้อย เปิ้นก็จะบอกว่า เออ คนนี้ ต๋นนี้ไปสายนี้ ต๋นนี้ไปสายเหนือ ต๋นนี้ไปสายใต้ ต๋นนั้นไปสาย ทั่วทุกทิศ หื้อไปเยียะหยัง หื้อไปเผยแผ่พระพุทธศาสนา น้ำธรรมกำสอน มันถึงปดมาแผวเมืองไทย ปดมาแผวบ้านเมืองของเฮา ตี้เฮาได้ฮู้จักกั๋นตึงวัน บางคนคนเฒ่านี่บ่ฮู้เลย ก็ตุ๊เจ้าอะหยังเมื่อเลิศ บึดก็ไปหั้น บึดก็ไปนี่ บ่อยู่วัดอยู่วา เฝ้าวัดเฝ้าวา แอ่วหั้นแอ่วนี่ นี่ นี่คือก๋านไปเผยแผ่ อย่างตึงวันมีโครงก๋านธรรมสัญจร 10 หมู่บ้านศีลห้ากา นี่ มีโครงก๋านต่างๆ สังคมสงเคราะห์กา คือต่างๆ นานานี่ เขามีโครงก๋าน มีนโยบายมาจากเบื้องบน ตุ๊เจ้าพระเณรตี้อยู่ต๋ามบ้าน เอ้ย ต๋ามวัดต๋ามวาบ้านนอกของเฮา เฮาฮับกำสั่งมา เฮาก็ต้องไปปฏิบัติต๋าม เพราะอาชีพของเฮาคือเผยแผ่พระพุทธศาสนา เนี่ย คือศรัทธาญาติโยมเปิดอกเปิดใจ๋ อี่ป้ออี่แม่คนเฒ่าคนแก่ ตี้ฟังรายก๋านอยู่ หื้อเป๋นจิตเป๋นใจ๋เฮ เป๋นจิตเป๋นใจ๋แล้วก็หื้อเฮาปรับ ของใหม่ก็เอา ของเก่าก็บ่ละ หื้อเฮาพัฒนาจิตใจ๋โตยไป เฮาก็จะได้ปรับจีวิตอยู่กับสังคมอย่างปัจจุบัน บ่ต้องไปยึดติดกับไอ้เดิมๆ อะหยังนั้น ก่อนเปิ้นว่าหยังหน่อย เออ บ่มีเน่อ เจนปอ เจนปออุ้ยแม่อุ้ยบ่มี เออ บ่มีเน่อ เจนนั้นเจนนี้บ่มีเน่อ อันนี้ พ.ศ. อะหยังแล้ว เปิ้นไปเถิงไหนกั๋นแล้ว แล้วเฮาจะมาอยู่จ๋มปักอยู่กับเดิมๆ บ่ได้ ในธรรมเปิ้นก็บอกว่าหื้อเฮาเดินสายก๋าง หื้อเฮาเดินสายก๋าง จะไปยึดติดกับอดีต จะไปหวังกับอนาคต เอา ณ ปัจจุบัน เอาปัจจุบันของเฮาอย่างต๋อนเนี้ย ขณะเนี้ย เฮาทำอะหยังอยู่ เฮาก่ำลังเยียะอะหยัง นี่ เฮาต้องเฮียนฮู้ เฮาต้องฮู้ ฮู้ตันกับในขณะปัจจุบันมันเกิดอะหยังขึ้น แล้วเฮาจะใจ๊จีวิตอย่างใด เฮาจะไปอย่างใด เฮาเอาในปัจจุบันวันนี้ของเฮาหื้อดี บ่ต้องไปยึดติดไอ้เดิมๆ ไอ้สิ่งเก่าๆ หื้อมันมาหกสมอง ก็มันหกสมองหลายอันปันอย่างอะ ศรัทธาญาติโยม ก่ำลังกึ๊ดเรื่องอันนี้อยู่ เออ เผลอกำเดียวกึ๊ดไปเถิงไหนก็บ่ฮู้ละ เออ เดี๋ยวก็ไปเถิงไหนก็บ่ฮู้ เนี่ย ควบคุมสติอารมณ์ หรือว่าสติบ่อยู่กับเนื้อกับโต มันตึงกึ๊ดไปเลยเถิด เพราะว่าหยัง เพราะเฮาบ่ฮู้จักปล่อยวางอะ เฮาบ่ฮู้จักตี้ อันใดตี้ตัดได้ เฮาก็ตัดไป ตัดวางไป อันใดตี้มันแก้ปัญหาหยังบ่ได้แต๊ๆ เฮาก็ปล่อยมันไปก่อน หื้อเวลามันแก้ปัญหาเอา ในเมื่อปัจจุบันทันด่วนเฮาแก้ปัญหาบ่ได้ เฮาก็ปล่อย ปล่อยหื้อกาลเวลามันแก้ปัญหาของมันเอง ก็มันสุดวิสัยตี้เฮาจะต้องไปแก้ปัญหาแล้ว เฮาก็ปล่อยหื้อกาลเวลา เฮาตัดป่อยวางไป ของอันใดตี้มันหกสมอง ตี้มันบางครั้งเนี่ยบ่ใจ้เรื่องของตั๋วเก่า ก็บ่ต้องเอามาเลย อันนี้ปฏิเสธไปเลย บ่ต้องเอามาใส่ใจ๋ใส่สมอง กำอู้มันอู้แล้วมันก็ลอยไปต๋ามลม กำอู้ของคนมันเป๋นลมเป๋นแล้ง ก่อนเฮาเก็บมาใส่ใจ๋ มันก็เป๋นเรื่องเป๋นราว ก่อนเฮาบ่เก็บ เฮาป่อยมันไป มันก็เป๋นลมเป๋นแล้งไปเอง มันก็ปิวไปต๋ามลมต๋ามแล้งมันไป เฮาบ่ต้องมาเก็บใส่ใจ๋ มันบ่ใจ้เรื่องจ๋ำเป๋นหรือว่าเรื่องอะหยังของเฮา ตี้เฮาจะต้องไปยุ่งไปฮู้เรื่องคนอื่นเปิ้นนักเหลือ เรื่องของตั๋วเก่า เฮาต้องผ่อตั๋วเก่า เอาตั๋วของเฮานี่แหละ เป๋นตี้ตั้งก่อน ขณะนี้เฮาทำอะหยัง ขณะนี้เฮาก่ำลังจะไปไหน จะทำอะหยัง มีสติอยู่ในตั๋วเสมอ มันทำอะหยังมันก็ราบรื่น ศรัทธาญาติโยม บ่ใจ้ได้หน้าลืมหลัง ได้หั้นลืมนี่ ลืมหั้นลืมนี่ โอ๊ย จิปาถะ เพราะว่าสมองเฮามันหก ล้างหื้อกำ ควักเอาสมองออกมาล้าง อันใดตี้มันสกปรกก็เก็บออกไป ตัดออกไป แล้วเฮาก็ปิ๊กมา มาเมมโมรีมานี่ใหม่กั๋น นั่นน่ะ เฮาก็จะมีความสุขในบั้นปลายชีวิต เฮาก็จะสุขสบายในบั้นปลายชีวิต ต๋ายไปเฮาก็หลับต๋าต๋าย ต๋ายต๋าหลับ บ่ใจ้ว่าต๋ายไปปุ๊บมึนเผลอ ลูกหลานเอามือไปปิ๊กอะ เผลอป๊นมือไปก็มึนมา มันโฮ่ง มันใหญ่ ยังเป๋นโฮ่งอยู่ ยังมีโฮ่งหนักอยู่ ก็เฮาตัดแต่ต้น ตัดแต่ต๋อนนี้ ต๋ายไปก็บ่ต้องไปโฮ่งหยังแล้ว มันหมดแล้ว กู้อย่างแล้ว เฮาได้ทำมาหมดแล้ว เถิงบอกว่าใก้เข้าพรรษา แหมบ่กี่วัน ศีลหน้านี่ อู้ซื่อๆ ศีลหน้านี่ตรงกับวันปุธ ศีลหน้านี่เฮาก็จะได้เข้าพรรษากั๋นแล้ว แป๋งจิตแป๋งใจ๋ใสๆ อะหยังตี้มันบ่ดี อะหยังตี้มันหกสมอง ป่อยมันไป เริ่มต้นกั๋นใหม่ เอาสิ่งดีๆ เอาน้ำธรรมกำสอนเข้าไป สร้างบุญสร้างกุศลไป นะ เป๋นบุญใหญ่ของเฮา มีเต้าเอี้ยตี้จะติดตั๋วเฮา เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาปาก็ไปเหลือแหมเกิ่งชั่วโมง อ่ะ ก็จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ยกั๋น มาตักมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ก็โทรมาได้เบอร์เก่าเบอร์เดิมเนาะ เบอร์เก่าเบอร์เดิม 082 611 2245 082 611 2245 ใผฟังรายก๋านอยู่ตังใดจ๊ะ ใผฟังอยู่ตังใดชัดเจนก่อ หรือว่าฝนฟ้าตก ก็โทรมาอู้มาเอ่ย มาตักมาตาย มาบอกกล่าวเล่าสู่กั๋นฟัง อยู่ตี้ตังใดจ๊ะ และบ่าเดี่ยวนี้ศรัทธาญาติโยม เปิ้นกรมอุตุเปิ้นประกาศมาแล้วนะ ว่าตั้งแต่วันนี้จ๋นเถิงวันตี้ 14 เปิ้นจะมีฝนฟ้านี่ตก บางตี้ก็จะรุนแรง บางตี้ก็จะหมอกอ้อยหมอกปอยๆ แต่หื้อเฮาหมั่นระมัดระวัง จะออกไปตังนอกก็เกมจ้องเกมลมกั๋นเอาไว้เนาะ มันจะเป๋นพายุฝนโตย แล้วจะเป๋นฝนตก บางตี้ก็จะรุนแรงนี่ เปิ้นประกาศมา ผ่อข่าวแต่เจ๊านี่เปิ้นว่า เปิ้นแจ้งมาแล้วก็เกมเนื้อเกมตั๋วกั๋นเอาไว้ อ่ะ ฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า รายงานตั๋ว ใก้ๆ ศาลากลางเจียงใหม่มาแล้วนะเจ้า มาแล้ว เอฟซีรายงานตั๋วแล้ว เอฟซีศาลากลาง เป๋นใดฝนตกก่อ อ้าว ฝนก่ำลังจะตก ก่ำลังจะตกเนาะ เออ กรมอุตุเปิ้นเตือนแล้วเน่อ เถิงวันตี้ 14 ปู้นนะ น่าจะหนักอยู่เนาะ แต่ว่าแรงๆ นี่หนักขนาด ใจ้ แต่ตังเพหมอกอ่อย ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ อ๋อ วันนี้ฉายเดี่ยวเนาะ วันนี้ฉายเดี่ยวอีกแล้วนะ เปิ้นละเฮาอะ เปิ้นใจ๋ดำอะ เปิ้นละเฮาไปละ วันพูก วันพูกนี่ก็คือเปิ้นเอาฉายเดี่ยวแตนเนาะ สลับกั๋น เจ้า สลับกั๋น สาธุนะเจ้า บุญฮักษา บุญฮักษา มาแล้ว เอฟซีคนเดิมเนี่ย บ่ละบ่ขว้างกั๋น หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นมาตลอด อ่ะ ก็โทรกั๋นเข้ามาได้เน่อ 082 611 2245 อ่ะ โทรมาตั๊กมาตายกั๋น เมื่อบ่กี่วันนี่ก็มีโอกาสได้เดินตางไป ไปไอ้ศรัทธาเปิ้นมาตานเตนตี้วัด เสร็จเปิ้นก็บอกนิมนต์ไปฉันเพลตี้บ้านเน่อ เออ ก็ได้ไปกับเปิ้น ไปผ่อไปฮู้ไปหัน โอ้ เป๋นดีม่วนดีงามบ้านเมืองเปิ้นเนาะ ก็อนุโมทนาบุญตวย อ่ะ ขอฮับสายก่อนนะ เจริญปอน จากตังใด สันก๋ำแปงเจียงใหม่มาแล้ว ฝนตกก่อ อ๋อ หลายตี้หลายตางเนาะ คืนตะวา วันนี้ฟังชัดเนาะ ม่วนดีเนาะ ฟังธรรมะ สาธุ สาธุ บุญฮักษา อ่ะ ก็มีธรรมะนี่แหละเป๋นเปิ้นกู้คิด เปิดบางคนบางท่านขับรถขับลาอยู่ วันนั้นก็เหมือนกั๋น มีโยมจากป้อจาย จากโยมป้อจากเจียงใหม่มา เปิ้นบ่เกยมาตี้วัดนี่ ศรัทธาญาติโยม วันนั้นพอดีเปิ้นญาติปี้น้องเปิ้นอยู่ตังเพ อยู่ใก้บ้าน ใก้วัดนี่ เปิ้นได้ต๋าย แล้วก็ญาติ แล้วก็โยมป้อนี่เปิ้นก็มางาน แล้วขับรถมาฮับตุ๊กตี้ มาฮับไปงานศพญาติเปิ้น เปิ้นก็บอก เออ อันนี้กาวัดโมงน้อย บอกเนี่ยกาวัดโมงน้อย ก็ฟังวิทยุอยู่ตึงวัน โอ้ย ตังอันเปิ้นขับรถอันโดยสารเนาะ รถโดยสารสีเขียวแถวเจียงใหม่ เปิ้นก็บอก โอ้ย อี่ป้อฟังกั๋นนะ เปิดวิทยุในรถน่ะนะ ฟัง โอ้ ม่วนเน่อ จะไปอัน ไปละไปขว้างเต๊อะเน่อ โอ้ อนุรักษ์เอาไว้กำยองเนี่ย เปิ้นว่า เออ ก่ำลังมาหันโตบ่าเดี่ยวนี่ เออ ก็หันโต หันเป๋นโตเป๋นตี๋น กูเตอหันก้าเสง ได้ยินก้าเสง บ่ได้หันโตหันตี๋น อ่ะ ต๋อนนี้หันแล้ว เปิ้นว่า โอ้ ดีอกดีใจ๋ได้มาปะมาหัน ก็นี่แหละ ศรัทธาญาติโยม เป๋นญาติธรรมกั๋นก็ดี ไปไหนมาไหนเฮาได้ตั๊กได้ตาย ได้อู้ได้เอ่ย ได้ฮู้จักกั๋นไว้นั่นน่ะ เออ ฮู้จักกั๋นไว้เป๋นกัลยาณมิตรตี้ดีต่อกั๋น มันม่วนน่ะ ไปตางใดเอิ้นใส่กั๋นเซ้าๆ อย่างตี้ว่าวันนั้นก็ไปฉันเพลตี้ เปิ้นนิมนต์ไปฉันเพลจากเจียงใหม่ปู้นน่ะ ไปเจียงใหม่ก็ไปฉันเพลตี้บ้านเปิ้น เปิ้นก็ต้อนฮับจาดี กำปิ๊กมาก็ โอ้โธ่ ของฝากของหยังหลายอันหลายอย่าง เปิ้นก็เอามาฝาก ต๋อนไปเฮาก็เอาของไปฝากเหมือนกั๋น เอาไปเอามา ลำไยไปฝากลำไย เอาลำไยไปขายโสน เออ เปิ้นเอาลำไยหื้อ เฮาก็เอาลำไยไป เอาลำไยไปขายโสนกั๋น เออ มันก็ดี มันก็แลกเปลี่ยนกั๋นเนาะ ศรัทธาญาติโยม ได้ฮู้จักมักจี่กั๋นไว้ แลกเปลี่ยนกั๋น เออ ไปผ่อสถานตี้ต่างๆ อ่ะ ศรัทธาญาติโยมก็ใผตี้ฟังอยู่ก็ ผ่านไปผ่านมาก็แวะมาแอ่วได้เนาะ แวะมาแอ่ววัดโมงน้อยนี่ มาผ่อสถานตี้ มาผ่อลูกพระลูกเณรเนี่ย มีเณรน้อยอยู่สามรูปสามต๋น ตึงวันนี้เป๋นปออยู่นะ เป๋นปอเณรเนี่ย เป๋นปอลูกเณรอยู่สามต๋นเนี่ย ต๊อกป๊อกแต๊กแป๊ก ต๋นนึ่งก็ 7 ขวบ ต๋นนึ่งก็ 9 ขวบ ต๋นนึ่งก็ 12 ขวบ ไล่เรียงกั๋น โอ้ ถามว่าอิดก็อิดเหมือนกั๋นเนาะ แต่ทั้งนี้ทั้งนั้นก็ยังหื้อมันได้อะ เฮาก็ต้องปลูกฝังละอ่อนไว้แต่โตน้อยเนาะ เพราะว่าละอ่อนก็คือผ้าขาว เฮาแปดป่ายอย่างไปมันก็เป๋นสีนั้นแหละ ละอ่อนเข้ามาอยู่ในศีลในธรรมในวัดในวา ละอ่อนก็จะมีจิตใจ๋ตี้จากก้าวร้าวก็อาจจะเปลี่ยนแปลงลงมาได้ และอย่างน้อยก็จะเป๋นหน่อเน่อของพระพุทธศาสนา ละอ่อนตี้มาตี้นี่ก็ส่วนมากจะเป๋นละอ่อนตี้ค่อนข้างมีปัญหาเนาะ ปัญหาตังครอบครัวหลายเรื่องหลายอย่าง แต่ว่าตุ๊ปี้ก็เอามาเลี้ยงดู มาส่งโบสถ์เฮนไป มันก็ต้องมีซนพ่อง ดื้อพ่อง เป๋นปากพ่อง มาเถิงอั้น บางทีตื่นเจ๊ามาก็เหลือป้อเหลือแม่คนนึ่ง มาเถิงเอกปัด มันก็เป๋นสีสันของรสชาติของจีวิตของคนเฮา เพราะฉะนั้นแล้วก็ บ่าอย่างใดอย่างนึ่งในเมื่อจีวิตน้อยๆ มันเกิดมา เฮาก็จะไปปล่อยปละละเลย แนะนำในสิ่งดีๆ หื้อเขา แปดป่ายสิ่งดีๆ หื้อเขา เนี่ย มันก็จะ อย่างน้อยเฮาได้จ้วยจีวิตจีวิตนึ่งไว้ ดีกว่าเฮาปล่อยหื้อไปเป๋นภาระสังคม ไปเดือดร้อนจาวบ้านเปิ้น อยู่ในวัดในวาอย่างน้อยก็ขัดเกลาจิตใจ๋ได้ อ่ะ ก็โทรกั๋นเข้ามาได้เน่อ 082 611 2245 ก็ยังมีเวลาอยู่ ยังมีเวลาได้อู้ได้เอ่ย ฟังแล้วเป๋นอย่างใด ฟังแล้วม่วนอกม่วนใจ๋ เข้าใจ๋ดีกา ก็สามารถแนะนำตั๊กตายกั๋นได้ ฝนฟ้าต๋อนนี้ก่ำลังอึมครึมมานะ บ่ดีประมาท บ่ดีวางเฉย หื้อเฮาเนี่ยระมัดระวังอยู่เสมอ ศรัทธาญาติโยม บางทีฝนตก ฝนตก ฟ้าฮ้อง สิ่งตี้ติดต๋ามมาได้ก็คือ ตี้ขาดบ่ได้เนี่ย ไฟดับประจ๋ำ เพราะฉะนั้นแล้ว ฮู้ว่าฝนตั้งเค้ามาก็เกมไว้เลย ไฟฉายกา ยิ่งคนเฒ่าคนแก่ อี่ป้ออี่แม่ ตี้เปิ้นอยู่บ้าน บางทีนี่ฝนตกฟ้าฮ้องมาไฟดับ หายังบ่ปะละ ก็เอาไฟฉาย หรือว่าโซลาร์เซลล์ตี้เฮาชาร์จไว้ หรือว่าอะหยังก็ได้ตี้ไว้หื้อแสงสว่าง มันจะบ่เกิดอันตราย ซ้ำเตื้อไปมืนกา ซ้ำเตื้อก็ เวลาฝนตกฟ้าฮ้องเนี่ย มันตึงมีอะหยังหลายๆ อย่างเข้ามา บ่ว่าจะเป๋นตะขาบกา งูกา อะหยังก็มันตึงไหลต๋ามน้ำมา ยิ่งมีน้ำขังน้ำท่วม หื้อระมัดระวัง อันตรายรอบด้าน ซ้ำเตื้อใค่เข้าห้องน้ำก็งมๆ ซามๆ แต่ใผมีอะหยังตี้เป๋นไฟฉาย ตี้เป๋นชาร์จแบต ชาร์จหยังเอาไว้ได้นะ เป๋นดีนะ ศรัทธาญาติโยม ยิ่งบ่าเดี่ยวสมัยใหม่ สมัยวิวัฒนาการ เปิ้นมีดู จะเป๋นหลอดนีออนชาร์จแบตนะ เมื่อตุ๊ปี้ก็มีนะ มีไว้เพราะหยัง เวลาไฟดับหาหยังบ่ได้ปุ๊บ เฮาก็เอาหลอดนีออนตี้เปิ้นใจ๊ไฟฟ้าตี้ชาร์จไว้นั้น เฮาเอามาเปิด มันก็หื้อความแสงสว่างของเฮาได้ บ่ใจ้ บ่จ๋ำเป๋นแต๊ๆ จะไปใจ๊เตน จะไปใจ๊เตนเพราะหยัง ซ้ำเตื้อนี่เป๋นลม ลมปั๊ดมาก็ดับ เดี๋ยวก็จิ เดี๋ยวก็ดับ ซ้ำเตื้อนี่เฮาไปจุดไว้ ลืม เตนก่นลงมาไหม้บ้านไหม้จองเนี่ย เนี่ย กู้สิ่งกู้อย่าง ต้องระมัดระวัง หื้อเฮาระมัดระวัง แล้วก็เกมของหมู่นี้ไว้กับเนื้อกับตั๋ว ไว้ตี้ข้างหั้นน่ะ เอาไว้ตี้ข้างหั้น เวลาฉุกเฉินขึ้นมา เฮาก็จะได้เอามาเปิด มานี่มันง่าย เนี่ย ศรัทธาญาติโยมตังหลาย อ่ะ โทรกั๋นเข้ามาได้เน่อ 082 611 2245 0826112245 ก็โทรมาอู้มาเอย มาตั๊กมาตายกั๋น มาหื้อก๋ำลังใจ๋กั๋น นี่ ก๋ำลังใจ๋นี่ น้ำใจ๋ของคนนี่ โอ้ สุดยอด สร้างคนหื้อคนได้ สร้างคนหื้อคนเป๋นคนได้ ก๋านหื้อน้ำใจ๋หรือหื้อก๋ำลังใจ๋กั๋น บ่าแล้งน้ำใจ๋กั๋น อ่ะ อนุญาตฮับสายก่อนเนาะ เจริญปอน ไหว้สาเจ้า คุณครูมาครั้งแรกเลย อ๋อ สาธุ ก่ำลังได้ฟังเนาะ เจ้า ว่าแบบว่าตื่นสายเจ้า อ๋อ ตื่นสาย ฟังอยู่ตางใดนี่ ฟังอยู่ตางแม่ริมเจ้า แม่ริม แม่ริม อ๋อ เป๋นใดฝนตกเนาะ ถ้าทำงานไปเปิดแล้วก็มาฟังไปเปิดก็ อุ๊ย ดีนะ ดีค่ะ ก่ำลังฟังครั้งแรก ปกติก็ฟังอยู่เนาะ ปกติยังบ่ได้ บ่ค่อยได้ฟัง อ๋อ บ่ค่อยได้ฟัง แล้ววันนี้เลยฟังครั้งแรกเลย ได้เจอธรรมะ ใช่เจ้า ฟังแล้วเป๋นใดพ่อง ฟังแล้วก็ได้ความรู้เยอะเลยเนาะค่ะเนาะ อ๋อ ได้ความรู้เยอะเลย ฟังน้ำเสียงนี่อายุยังบ่เต้าใดนี่เนาะ ค่ะ ยังก๋างๆ เนาะ ดีละ ดีละ มีธรรมะไว้ในใจ๋ดี ฟังได้ ฟังตลอดเน่อ กู้ลูกกู้ต๋น ฟังตางสถานีวิทยุหรือว่าตางเฟซบุ๊ก สถานีวิทยุ อ๋อ สถานีวิทยุ 104 ก้า เจ้า อ๋อ ของ 104 ฟังชัดเจน ก็ติดต๋ามกั๋นไปเรื่อยๆ เน่อ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ชัดเจนก็ อันนี้ทุกวันเลยเหรอคะ อ๋อ จะจัดเฉพาะเสาร์กับติ๊ด ตั้งแต่เวลา 8 โมงถึง 10 โมง หลังจากนั้นก็จะเป๋นในตุ๊เจ้าพระเณรรูป หลายรูปหลายต๋น ครูบาอาจ๋ารย์หลายรูปหลายต๋น ก็จะสลับกั๋นเนี่ย แต่ของตุ๊ปีแดงวัดโมงน้อย รายก๋านวาทะธรรมกำยองนี่ก็จะมี 2 วัน วันเสาร์กับวันติ๊ด ตั้งแต่ 8 โมงถึง 10 โมง โอเคค่ะ ก็เปิดฟังติดต๋ามกั๋นไป จุลูกจุต๋นเน่อ ก๋ำลังอกก๋ำลังใจ๋กั๋น เจ้า ถวายก๋ำลังใจ๋เจ้า สาธุ สาธุ บุญฮักษาเน่อ เนี่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ศรัทธาก็หื้อก๋ำลังใจ๋ญาติ กับตุ๊เจ้าพระเณร ตุ๊เจ้าพระเณรก็หื้อก๋ำลังใจ๋ หื้อธรรมะกับศรัทธาญาติโยม ได้นำไปปรับใจ๊ในชีวิตกั๋น ยังมีเวลาเหลืออยู่เน่อ โทรกั๋นเข้ามา 0826112245 โทรมาอู้มาเอย มาตั๊กมาตายกั๋นได้เน่อ ก็ติดต๋ามรายก๋านกั๋นไปเน่อ ศรัทธาญาติโยม ทุกๆ วันเสาร์วันติ๊ดกับตุ๊เจ้ายองสองรูปสองต๋น กับรายก๋านวาทะธรรมกำยอง ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก่อนบ่ติดก๋านติดงานก็ได้ปะกั๋นอยู่ตลอดเวลา อ่ะ ฮับสายก่อนเนาะ เจริญปอน จากตางใด จากศรีดอนชัยสารภีเจ้า สายอา ศรีดอนชัยสารภีมาแล้วว่ะ เจ้า ฟังชัดเจนเนาะ เจ้า ชัดเจนเจ้า ถ้าอยู่บ้านม่อนนะ อ๋อ อยู่บ้านม่อน เจ้า อ๋อ เดี๋ยวมีโอกาสจะไปกิ๋นแหม จะไปฉัน ได้ ได้ ได้เนาะ เจ้า โอ้ วันนั้นเปิ้นนั้น เปิ้นนิมนต์ไปฉันเพลตี้บ้านเปิ้น โอ้ เป๋นนิมนต์ดีงัน เปิ้นต้อนฮับกั๋น ใค่โหกั๋นซึบๆ เนี่ย ดีละ ดีละ ฟังชัดเจนเนาะ เจ้า ชัดเจนเจ้า แล้วก็มีคติสอนใจ๋ดี ฟังแล้วมีความสุขเจ้า อ๋อ แล้วฝนตกก่อตางปู๊นนะ ตก แต่ว่าตกน้อยเดียว แล้วบ่าเดี่ยวก็หมอกครึ้มๆ เนาะ บ่าเดี่ยวนี้แดดจะแรง อ๋อ แดด นี่ก็ใต้ฟ้าลม เอ้ย ใต้ฟ้าเดียวกั๋นนี่นะ บ่เหมือนกั๋นนะ เจ้า จิตใจ๋คนก็เหมือนกั๋น เจ้า สาธุ สาธุ บุญฮักษาเน่อ เจ้า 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 สาธุ สาธุ เนี่ย วันนั้นไปสันก๋ำแปง ไอ้ไปแอ่วบ้านเปิ้น ได้ไป เปิ้นนิมนต์ไปฉันเพล ก็อย่างตี้บอกนั่นแหละ เป๋นนิมนต์ดีงานบ้านเปิ้นก็ เฮาไปผ่อบ้านเปิ้น เปิ้นก็มาผ่อบ้านเฮา แลกเปลี่ยนกั๋น มันก็ม่วนกั๋นดี อ่ะ ก็โทรกั๋นมาเน่อ ศรัทธาญาติโยมตังหลาย 082-611-2245 ก็มาหื้อก๋ำลังใจ๋กั๋น ยังมีเวลาเหลืออยู่ อ่ะ กั๋นศรัทธาญาติโยมนี่ ใค่หื้อลูกหื้อหลานได้ฟังธรรมะ หรือว่าหยังก็ไปเปิดผ่อได้หลายช่องทางเน่อ บ่ว่าจะเป๋นตางเฟซบุ๊ก หรือตางช่องยูทูบ นี่ของตางสถานี หรือของตุ๊ปี้แดงก็ได้ อ่ะ ฟังตางใค่หันโต หรือว่ายังบ่เกยหัน ใค่หันก็ยืมโทรศัพท์ลูกหลานมา แล้วก็มากดอันในเฟซ หื้อกำลอ เฟซของตุ๊ปี้แดงวัดโมงน้อย พิมพ์จื้อเข้าไปเดี๋ยวมันตึงขึ้นไป ก็ไปฟังย้อนหลังได้เนี่ย ศรัทธาญาติโยม มันเป๋นกุศโลบายอย่างนึ่ง หื้อละอ่อนเนี่ย มันได้ฟังธรรมะไปโตย เนี่ย เออ อี่แม่ แม่อุ๊ยใค่ฟังอัน ตุ๊เจ้าอัน ตุ๊ปี้แดงวัดโมงน้อยเนี่ย เปิ้นเตสน์เนี่ย เปิ้นหื้อธรรมะเนี่ย อี่แม่ แม่อุ๊ยใค่ฟัง เปิดหื้อผ่อในกำเนาะ ใค่หันโตเปิ้นเนี่ย ละอ่อนมันก็เปิด มันเข้ากำเดียว มันฮุ้ง มันเก่งเหลือเฮาอะ กำเดียวนั่นแหละ โป้เจ้ามันฮู้หมด เผื่อเฮาฟังปุ๊บ มันก็เฝ้าโทรศัพท์มันกะ มันเฝ้าโทรศัพท์มัน มันก็เลยฟังโตยเฮานี้ มันก็อย่างน้อย มันก็ได้ธรรมะเข้าไปในสมองมันหน่อย ก็ยังดี อ่ะ ฮับสายก่อนนะ อ่ะ เจริญปอน ไหว้สาครับ ขอบคุณครับ วันนี้เทพบุตรมาแล้ว จากตังใดหา ผมป้อวิน จากเล็ก เวียงป่าเป้าครับ เวียงป่าเป้าเนาะ ฟังชัดเจนดีเนาะ ชัดเจนดีครับ แล้ววันนี้ฟังธรรมะเป๋นใดพ่อง โอ้ ม่วนดี ม่วนดีเนาะ เข้าใจ๋ดี ธรรมะมันตึงม่วนเนาะ มันตึงม่วน เฮามีธรรมะอยู่ในใจ๋ มันตึงม่วนตวย ครับ ฝนตกก่อตางปู๊นป้อ บ่ตกครับ วันนี้บ่ตกครับ อ๋อ วันนี้บ่ตกเนาะ มาครึ้มๆ เนี่ย เปิ้นหื้อระวังเน่อ ตั้งแต่วันนี้เถิงวันตี้ 14 นี่นะ ฝนฟ้าจะตกหลายตี้หลายตางเน่อ ภาคเหนือเนาะ ภาคเหนือเฮานี่ ครับ ก็หื้อระมัดระวังกั๋น เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะป้อเนาะ ครับ ก๋ำลังใจ๋นะครับเน่อ สาธุ บุญฮักษาเน่อ เทพบุตรมาแล้ว หลายเวอร์ชันเน่อ เดี๋ยวก็ยอง เดี๋ยวก็เมิง เดี๋ยวก็ไทย เป๋นหยัง ก็อันเดียวกั๋นนั่นแหละ เนาะ บ่ว่าจะเป๋นเผ่าพันธุ์ใด ภาษาใด ฟังกั๋นฮู้เริงก็ถือว่าคนไทยเหมือนกั๋น เนาะ ก็อู้จ๋าภาษากั๋นไป ตั๊กตายกั๋นไป เป๋นก๋านว่าสร้างกัลยาณมิตร เป๋นก๋านตี้ว่าสร้างมิตรไมตรีตี้ดีต่อกั๋น เป๋นญาติธรรมน่ะ เปิ้นฮ้องว่าเป๋นญาติธรรมกั๋น ปรึกษาหารือเรื่องในศีลในธรรม มีธรรมะมาอู้มาเอ่ยกั๋น โอ้ย มันม่วนมันงัน ดีเหลือเฮาไปอู้เรื่องไร้สาระ เรื่องอะหยังต่างๆ ตี้ฟังแล้วมันปวดหัว ตี้ฟังแล้วมันตึง โอ้ เยียะหื้อเฮาเบื่อโลกไปไหน เฮาเอาสิ่งดีๆ นั่นแหละ เอาสิ่งตี้ดีๆ เข้ามาในสมองของเฮา อ่ะ ฮับสายกั๋นนะ เจริญปอน ฮัลโหล สองโหล เออ ดักแซ็ก นมัสการเจ้า เจริญปอน เนาะ เป๋นก๋างเป๋นแก้นี่เต๊อะเนาะ เจ้า นี่โทรมาจากหลังมอแม่โจ้เจ้า อ๋อ หลังมอแม่โจ้ เจ้า ฟังมาตลอดแต่บ่ได้โทรเจ้า อ๋อ บ่ได้โทร ก็แถวนั้นก็ไปบ่อยเน่อ วันหลังไปนี่จะตั๊กตายไป อ๋อ เจ้า เจ้า หลังมอแม่โจ้ เป๋นใด ฝนตกก่อตะปู๊น ตก แต่คืนนี้ตกค่อยดับเมินอยู่เจ้า อ๋อ มันกู้กั๋นดู เจ้า ก่อนฝนตกฟ้าฮ้องมันถึงไฟดับ เจ้า ฟังชัดเจนเนาะ เจ้า เจ้า โทรเป๋นครั้งแรกเจ้า อ๋อ ดีละ ดีละ ต่อไปก็โทรติดต่อ ติดต๋ามกั๋นเน่อ เจ้า บ่ดีละ บ่ดีละ บ่ดีลืมกั๋นนะ จุลุกจุตนก็ฟังกั๋นไปเรื่อยๆ เจ้า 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 ก็ฟังกั๋นไปเรื่อยๆ เน่อ อนุโมทนาบุญเน่อ เจ้า เออ บุญฮักษาเน่อ สาธุ แหมสายนึ่งติดอยู่ก็โทรกั๋นเข้ามาได้เนาะ ยังโทรกั๋นเข้ามาได้ 082 611 2245 หลุดไปแหมแล้ว โทรมาใหม่เนาะ บางทีสายมันจนกั๋นเนาะ มันจนกั๋น มันก็จะหลุดไป หันท้ายแวบๆ อะหยังก็บ่ฮู้ ก็โทรกั๋นเข้ามา ยังมีเวลา มันต้องฟังเนาะ 2343 อะหยังนี่แหละ เอ๊ะ มันจะนี่ไปเห โทรติดก็ดับ โทรดับก็ติด มันอย่างใดกั๋นแน่ สายมันจนกั๋นก้า อ่ะ ก็โทรกั๋นมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋นเนาะ อ่ะ เจริญปอน จากตางใด อ๋อ โพธาราม อ๋อ ต๋อนเสาร์แล้วก็โทรมาเนาะ อ๋อ ฟังมาตลอด ดีละ ดีละ มีศีล มีธรรม มีน้ำธรรมกำสอนอยู่ในใจ๋อะ ดีละ วันนี้ขาดกู เปิ้นละเฮาแหมแล้ว เปิ้นละเฮา เปิ้นหนีละเฮาแล้ว พอดีติดกิจนิมนต์เนาะ ก็ยังมาบ่ได้เติด อย่างว่านั่นแหละ บ่าเดี่ยวกิจนิมนต์ตุ๊เจ้าพระเณรก็เริ่มมีหนักขึ้นมา เพราะว่ามันใก้เข้าพรรษา ก็หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นไปเนาะ ติดต๋ามกั๋นไปเรื่อยๆ เนาะ เอาน้ำธรรมกำสอนนี่แหละเป๋นตี้อยู่ตี้จังเนาะ บุญฮักษาเนาะ บุญฮักษา เจริญปอน นะ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น บางทีต๋นนึ่งติดงาน ต๋นนึ่งก็มาแตน ต๋นนึ่งบ่ติด หรือว่าบ่ติดงานก็มาตวยกั๋น ปกตินี่จะไปกู้กั๋น เปิ้นฮ้องว่าตุ๊เจ้าป่าต้องโก๋ มันตึงติดกั๋นโต เพราะว่ามันเป๋นวัดปี้วัดน้อง มีหยังเฮาก็จะอู้จะเอ่ย นี่ละเปิ้นว่ามีกัลยาณมิตร หรือว่าญาติธรรมตี้ดีต่อกั๋น เข้าใจ๋กั๋น อู้กั๋นในสิ่งดีๆ เฮาคบคนดีมันก็ปาเฮาไปในตางตี้ดี ในตางตี้ถูกต้อง ก็เฮาคบคนบ่ดี มันก็ไปในตางตี้บ่ดี ก็ปาเฮาไปมีกะเรื่องกะราว ความสร้างความเดือดร้อนหื้อเฮา เนี่ย เวลามีลูกมีหลานก็หมั่นก้อยหมั่นผ่อ บ่ใจ้ไปป่อยปละละเลยเนาะ เมากะหิกะหากะเอากะเงินกะทอง โดยป่อยปละละเลยลูกเต้าเลย ลูกก็เลยขาดความอบอุ่น ก็เลยไปหาตังเปิงตี้อื่น ไปหาตี้เปิงตี้อื่น ในตางตี้ถูกพ่องดีพ่อง หรือว่าตังบ่ดีพ่อง เนี่ย นานาจิตตังมันอยู่โฮมกั๋น ศรัทธาญาติโยม มันเหมือนแก๋งโฮะนั่นแหละ แต่เฮาจะเยียะอย่างใด จะทำอย่างใด แบ่งเวลาหื้อหน่อย แบ่งเวลามาหื้อกับครอบครัว เอาเวลาตี้ว่าเฮาไปสังสรรค์ หรือเอาเวลาตี้เฮาใจ๊ตี้อย่างอื่นตี้มันบ่มีประโยชน์ แบ่งเวลามาหื้อกับครอบครัว ครอบครัวจะเป๋นครอบครัวตี้อบอุ่น แล้วก็มันจะบ่มีช่องว่างระหว่างป้อแม่ลูก นี่ เพราะว่าบางครั้งนี่ละอ่อนก็ เปิ้นมีปัญหามีหยังขึ้นมา บางทีอาจจะมีปัญหาตางโฮงเฮียน หรือว่ามีตางหลายๆ ตี้ เปิ้นมีปัญหา แต่ว่าบ่มีโอกาสใค่ละ ใค่อู้ ใค่เล่าหื้อป้อหื้อแม่ฟัง ก็ป้อกับแม่ก็เมากะเยียะก๋าน เมากะเซาะว่าหากิ๋น บ่มีเวลาหื้อลูกหื้อหลานก็มี เนี่ย มันก็เลยเกิดเป๋นปมด้อย บ่มีตางตี้ระบาย บ่ฮู้จะไประบาย บ่ฮู้จะไปปรึกษาใผ มันก็เป๋นช่องว่าง เกิดช่องว่างระหว่างครอบครัว ระหว่างป้อแม่ลูก เนี่ย ก็แบ่งเวลากั๋น เจียดเวลา ใจ๊เวลานิดๆ หน่อยๆ เวลากิ๋นข้าวก็ได้ หรือว่าเวลาเข้านอนนี่ เฮาก็สามารถตี้จะฮ้องลูกมาอู้มาปรึกษามา เพราะอย่างน้อยละอ่อนมันก็ยังจะได้มีฮู้ว่า เออ ป้อแม่ยังมีดูแลเฮาอยู่ เวลาจะเยียะจะกึ๊ดจะทำหยัง มันจะกึ๊ดเถิงหน้าป้อหน้าแม่ตวย เนี่ย ก็ฝากศรัทธาญาติโยมตี้ ก่ำลังมีลูกมีหลานตี้ก่ำลังเข้าสู่วัยรุ่น นี่ เอาไปเตือน เอาไปบอกไปกล่าว ไปเล่าหื้อฟัง ก็ละอ่อนมันฮ้าย มันดื้อ มันนี่นัก บ่ได้ด้วยเล่ห์ก็เอาด้วยกล เฮาก็สามารถตี้จะปลูกฝังหรือฝึกนี่เขาได้ว่า ปลูกฝังหรือว่าสอนเขาได้ ก็ โอ้ มันฮ้ายแล้วมันตึงอั้น มันตึงเนี่ย มันก็จะไปอั้นติ๊กๆ อะ กู้สิ่งกู้อย่างมันแก้ไขได้ แต่ต้องใจ๊เวลาหน่อย และใจ๊กุศโลบาย ใจ๊กลวิธีของเฮา ว่าเฮาจะ ในเมื่อเฮาเป๋น เฮาฮับผิดชอบ ถ้าเมื่อเปิ้นเกิดมาแล้วเนี่ย เฮาก็ต้องฮับผิดชอบชีวิตของเปิ้น แนะนำเปิ้นในตางตี้ดี ลูกก็จะออกมาเป๋นลูกตี้กตัญญู เป๋นลูกตี้สมบูรณ์แบบ เนี่ย ปกิณกะวันนี้ก็ได้เอามาเล่ามาอู้มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น เป๋นก๋านเตือนสติหรือหื้อข้อคิด กับหลายๆ คน ลองเอาไปตรึกตรองไปคิด เพราะว่า หลักความจริงแล้วมันเป๋นอย่างอี้ แล้วเฮาก็นำไปปรับใจ๊ในชีวิตในครอบครัวของเฮา ชีวิตของเฮาก็จะมีความสุข ความเจริญในปายปากหน้า เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ปี้ก็ได้อู้เอ่ย ได้ปกิณกะต่างๆ มาอู้มาเอ่ย มาเล่าสู่กั๋นแล้ว ก็ได้เวลาปอดีเนาะ ก็เอาไว้พบปะกั๋นใหม่ในวันพูก ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้มาอู้มาเอ่ย วันพูกนี้จะเอาปกิณกะหยังมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ก็สามารถเปิดฟังแล้วก็โทรมาอู้มาเอ่ยกั๋นได้เนาะ จดเบอร์โทรกั๋นเอาไว้เลยก็ได้ กั๋นอี่ป้ออี่แม่จดบ่ตัน อ่ะ เดี๋ยวมาสายนึ่ง สายสุดท้ายเนาะ เจริญปอน จ้า นมัสการเจ้า อยู่หั้นกี่คน อยู่หั้นกี่ต๋น สองต๋น ต๋นเดียว เออ ต๋นเดียวอะ ต๋นเดียว แหมต๋นนึ่งเปิ้นไป เปิ้นหนีละไปละ เออ ต๋นไหนหนี ตุ๊ปี้เค เปิ้นติดงาน เปิ้นบ่ได้มาวันนี้ อ๋อ เหลือตุ๊ปี้แดง ตี้รูปหล่อๆ เนี่ย อยู่ต๋นเดียวเนี่ย หล่อเหลือน้อยแล้ว จะกินอะไรนะ เดี๋ยวจะเข้าไป อ๋อ เดี๋ยวจะเข้ามาเนาะ เจ้า อะหยังก็ได้ แล้วแต่จิตศรัทธา เจ้า อ๋อ เดี๋ยวเข้ามาเนาะ เจ้า เดี๋ยวจะเข้าไปแล้วมี มีตุ๊เจ้าพระเณรอยู่ วันนี้มีลูกเณรอยู่ต๋นบ่ได้ไปโฮงเฮน แล้วก็มีตุ๊เจ้า ตุ๊เจ้าตึงหมดอยู่ในวัดต๋อนนี้ก็สามต๋น แล้วก็มีเณรต๋นนึ่ง สามสี่ต๋นเนาะ สี่ต๋น เจ้า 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 ไป สาธุ สาธุเนาะ อนุโมทนา เดี๋ยวอี่แม่โยมแม่เปิ้นจะมาตาน มาถวายเพลตี้วัดเนาะ ก็อนุโมทนาบุญตวย เอาละ สุดท้ายนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคน ตี้สดับฮับฟังรายก๋านธรรมะ จุลูกจุต๋นเหมือนกั๋น และกู้รายก๋านก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมหวังดังตี้ตั้งจิตตั้งใจ๋เอา